Ole in the vayin ti bay vek ole zanina Sunday night sharing hun mang tu tur zong zong te le nakina lo la thir tu tur zong zong te thir tu te kalal pai so Krista mingin ti bay ka buk chewa hey zanina hian kwan sri a salim zo than puyanen hun kanon mang don ania he ko san in khom te lo theile to a chunga wang chuan in dar riat le chan veya kan han tana tin in book in khom ban hun te po lo in rual che lo a chunga wang te chuan in a timing chata te chang hi chung han tran theilo le lek lek thena janina hun tha tak kan nei thei dona a lo mom khop mai a lo lut zel ula kan lo welcome chewa hei tun lai hian in phai lama tanga internet signal hi achiang lo fo mayan lo tin hemi service provider sang sang te po hian chuwangin janina po hian voin tlai lama te phei kha chuanin achiang lo khop maya kan trong try a mar chu hei ne chin khanin ke hin net surf mang kan ia an thok tu te po kan nan in bia voin tlai lam pang atang kha chuan a ziom le to in kan sri en ron tia tiang deu chung chuan in ril ru oma chuwang in tuang taka hun kan man theina turin trong try na nen min lo tel puyu la kan dua tin he pu salima lampo hi ni thowa anni po tun kara an internet connection inge am a sui thung na thir bante motor en su chia ni oma chung te chu voin tlai khan tha chia tiang vel te te noi chu kan ni chu tiang bo ruak ten son sang takara chuan janin hun he kan thleng theita a chuwangin tong trai na nen theitop chua janin hun him lo man pui tur kan som cheu ni tin janin a hian zai tur kan nei boka flyer a te kha chuan in a tel lo nangin a thu in ziak then khata chuan ti chuak thowa alter call benan vocalist le an musician pakhat ten hun nan ron mang do na chu chu nakina hun rem changa a chan te pokan la soyanga special request om wang ani a chatiang chuan in janina hun rem changa pathian fakna hla sa turin kan som don bok ani ole to na chuan in pu salima salim zo than puya kan som lu don tonga to na kan zawa in kan lo welcome lo ni o ku te a ben dur dur thei ni se lan ben dur dur thei thei la cha gom khop mai ole tu na salima lo som lo tang oh hello yo po chiang tha khop mai i thar vuk mai a ni a tu lai cha em i si sel na te nge chan chim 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 oh pathia jar hai ka tha thai sam te po ga nei le to oh sam ka nei lo sam nei lo lai kha inei ti ro kha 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 oh ni kum kum tlua ni mo anakina kan la sei tu ranga ya ngo ti ro a chan de po sam nei la changin i sap a changin i sam se ya changin ni ne inei lo a changin nei le ti vel khai ni nuai ma ya ti ro ti chuan in i enge tun lai i rongbol ten hei a enge covid ten ziom le sheta i chuak vele deu tranem nge la oh pathian zara ei ramhlun veng thar ko ran mai chia khan hun ga vania to karma sa in rin ni le pathian ni zan ka thuam pui veng la ya christian chung ko campaign ani ya ba ki ko tian ab ko ran te anin setup thame ka a pathian in ka ki chuan a rong bol te la phalani chan kum tluan ala om to so nei ka an kal chho mol mol le tong chu hei ko ran te po nia zai te po ala thei chi alawa ma se hun te po pa ngai chho le don tan ta in khom te po kan khom chho ve le deu tana zani na mi lo thir tu zong zong te chi bai kan bu non le chewa kan thian te po lo som je le la zani na hianin topic sang sang kan soi do na mundanga testimony lo soi to te po ni mai thema ro chu zani na hianin a soi to te soi lo te thil chi sang sang kan ron ti khom do na ni kan lo ngai thak to thin ni pon pathian in lamang thawang ti kan ringa chuwangin janin a hian ril ru tong trai na nen
มิโลตรงใจปุยะหวยหุ้นที่เราหมั่งตัวนึงกันซ้อมทันเลยเจ้านี่ที่ส่วนหนึ่งพวกนี้เสียละสลิมโจทันปุยะปูสลิมปูเงี้ยหลังวัลก็ติดโดนจะไปกันเทียมเจ้าละวะอ๋ออามาเราจู่อินเรสเพคนะตรงกับมังอินปูปูกันมังไม่ยังอ่ะเกี่ยวกับหลังวัลแล้วนี่หลังวัลถูกฮักกระดูดเด็กมาสอกค่ะเกี่ยวกับหลังวัลกันแล้วนี่นางอินปูโรบาร์มินติฟ้าวรอมบอลน่ะเพื่อจวนินจวนินจางจวนปูสลิมฮันตีเทปสลิมฮันตีตบเทปกันเองอ่ะเนี่ยเนี่ยเนี่ยไอ้ตัวดูดเทปมิลเลอร์เทียมเซล่ะอันนี้อันนี้เลยเอ็มพอนี่เซล่ะอินโทรดักชันเทหันในพอดีละนังมาจันจินอีเปียนเละหมอนะเทปนี้งะขังขัดเชียงเดือดโจกินติดยังมีคนสิลเทล่ะกับวัดเองมาใช่ไหมตัวลุงเลยให้กับพี่ยังมาเสียตุกเสียไอโซลามินเปลี่ยนปุยะตัวกันซุ่งกว่าตัวไอโซลกันเปลี่ยนเรียดลีแทงเรียดขัดไอโซลลุงเลยกันปั้นเลยก็ไปดีโอวินันดากับเปลี่ยนโฮโลกันนี่ตัวนั้นเรียดลีเรียดนักกุมะไอโซลกันเปลี่ยนเพลนตาหันว่าอุปสรรคอุณาวิปารุกันเนี่ยพักตะบูรัลตัวตอนตัวนั้นเฮียงตอลหุนากันนุ่มเมกอันนี้ฮะอันนี้เลยเลขาสิวน่าลำปางจู่ไอโซลลำปางมีบุลิตอ๋อแมรี่มาวน์สกูล่าแมรี่มาวน์สกูล่าก็ลุ้นช่วงเวียตัวเซมโพสักเฮียนก็อุณาวิสองสองตัวพัสสุก็เกี่ยวมินหมดช่วงดีค่ะหมดช่วงนัดทิ้งเองคลาสเต็นอะงั้นปาร์ทีเดียวนี่มั้งโอ้อาเฟลตักคุณที่กันในเราชิมมากเลยซึ่งป้าพอดิสวงเราก็หนุนที่กันเด็กเราชิมก็ทีไว้อินเสตีนบีกแล้วว่าซึ่งเซฟโพสส่วนกันละสวยเฉาเจล่ะก็ชวนจุ่มอีกส่วนอ๋อชวนที่นักปูระที่เอลบีก็สุกซีร์ชวกเวียPU กันที่11 12ค่ะเดลี่อ่ะมินเซอร์ดีร์เรียกช่วงเต้นกระสุบเสวะตัวคำนู้ขัน after 12LLB เซอร์ไทยเขาออกมาคุมงาคอร์สค่ะตัวปฏิยันสาระ LLB สุดล้วงปกินกระสุบเวทละต่ะอันนี้ชัวร์อ๋ออันนี้เลยโมเฮ้ยกันอีจันซินสุดล้างปุยจุกันเฟเดอุฟก้าอามาร์จุกันละลู่จิลทูกงะมาอินมุสลิมอินิทรีนอะอันนี้เลยคัดดีไลค์ฮันติดยังอีหลังวันเส้นปอนิเทียนอันนี้งั้นคริสเตียนนี่ดีที่ไม่ยังเฮมีคริสเตียนดินพูนนะฮีคริสเตียนนะฮีติดยังอีเชลูชิมชิมเอ็มเนี่ยมิโซรามายอมาอีเชเวทเอาคัดดีไลค์ฮันเงี้ยนั่งมาตอนคริสเตียนในหลงเมียเทียนดานก็ไลมีมาเฮมีมาละมาละที่หุ่นมาละมาแล้วลิสุคริสต์นั่นที่สุเขาเวลลาร์เดอร์นั่นเนี่ยแต่เขาตินนั้นดูเราเลยอันดูดัลเบอร์นี่เสียดเราเทโลตินมีเมริมอนเลเซนโพลส์เลยไอ้ตุนนัวมินรอนเชเวสุตันชวนมิโซรามารอนเตมทาร์เทโปกันนั่งก็ต้องมาเซเชเวโพลุตุกโจมาเซไอ้กับปารินนะกับปาสาโคนะที่มินสิร์ติร์ใช่ไหมกับพ่อเฮียนเอาเนี่ยตัวหนูพอทุสัยน่าจะพอคริสเตียนซุงกัวพ่อเบียร์มีป้าที่ตัวกันหันที่น่าสวยตัวมากพอกันทิ้งเราน่าสนุกอ่ะตัวสนุกตุกมาโซ่วันนี้กันนี้ที่กระริงไงเราก็พิสุกกันอุณาวปรุเคียนกันนู่นเลยกับพ่อที่กันปัทเฮียนไหนต่อปะตัวที่กับพ่อที่เฟลโลเล่ไม่ละอารินนะฮันคัลสันได้ชัวร์เฟรมฮิกาติเฟรมนี่ตินฮิกาตินี่เดี๋ยนกูมาเล่าตามาอย่างเงี้ยชัดไล่ส่งไอ้กงสัวลาริลรูฮาเร่งเร่งกินก็ได้ที่ขันให้ชัดนัวคริสเตียนนักันฮันลมเลเซียที่ตัวก็มีข้ากระตุ้มเหล่ากับป้าฟางเฮียนสาขวานาโมไอ้อามาปนข้านักเล่าเทรนกับบูร่าลังอ่ะไอ้หนูเตนเฮียนคริสเตียนไอ้นี่เป๊ะเฟกังเฮียติเทรนนะออนไลน์โอ้นี่มาเสก็เอ็งกังพวกขันสวยนวมโตเรามาเสสวยง่ายอ่ะ
ไอ้รุยเชมาอีละแต่ไม่ยังอาจจะทักวิวให้ผู้ก็ปนุนค่ะปลอกวิวมาเสียไอ้ก็กลสันโดนเราทีฮีนี่ก็เงี้ยก็วนเห็ดเวทลักสุดไอ้กระตุ้มเราต้องเออนังว่ามิสติงละมาชวนอ๋ออันนี้จูอันนี้เลยอีข้ามเหตุนี่จะข้ามนั่นใช่จกอ่ะส่วนนักกงหันโซทีเวลจงจังฉันนี่นะเฮียนี่เนี่ยฉันได้เนี่ยแชร์ริงที่ชวนชินแต่จวงกันเสียให้กันมีคมเตะรองบอลตู่ประเทศมีมันตักตักแต่กันกลมชินะจางอินพาสต์ตัวแต่จางใจเทียมแต่จางอินทุศิลตู่แต่หม้อข้ามช่องช่องกันกลมชินะon life experience atanga pathian na tholo langte mi ten an hlok pui pathian mal somnan don theina turin an ma ni experience ka kan soi thina ni an ma ni chanchin soi te po ang thina zanina poen chu tiang tho chuan ama chanchin an nun te pathian na tho te tin a lo chet fu vak lo lai te po ninga chet fu lai te po niang hang thil chi hrang hrang chhung kwa thlengin kan soi do na chuwangin janina hian mani chanchin inpuan na a testimony ni miaw wangin mani in choi moi tumna ni emo tin informal pho tumna lampang emo ni lo ti kha kan hriat sa ni kha pathian ro puinan mi ten hlok na lo chang thina attakin voitam tak kan mu do a chuwangin janina po hian kan kal thin dan pangai thoin he program kan kal chopui le zel don ni ti kha kan han soi masale du bokani ti chuanin ni chin khan hei nun thluang pa ngai nun thluang pa ngai zo top te poi om ta attention tle rol sual ka mang ve lo ti te pon om ta tin athen ni chuan thuril tam tak te pon nia har san tok mo sual kong a lo tlu phet to ama chu pathian san chu pathian man tak mm entir nan khovel pum phet chon nikki cruise ate pon ni ta mizo pokan speaker la tam tak te poi lo ni ve to boka khatianga khan enge nang hi itun manun ni ve ta ti lai te kha toy te in kan han zon masa du ve du lok che cha ma che nan mania min ron tro lang de a testimony so ina salu tu kha biak in kota police in an ngak thup an thiang le kha nya tu ma hi nuna hi nan kal sual du hi ka ring lo tu ma hi an zu drugs hi an ti du hi ka ring lo tha ta ke po ka nia e hei prostitution kan ti ks na lampo avai lampe kan han siar te hian an pute te an pate an nu lo pa te na sal thri ti te po chune se ke ma a chuan a ka helo thrian ngai na ti kan ne thrian te om dan ta na om mai thu oi ve ta ti kan ne thrian te thu oi chi ka vak an ti ang mai zial zung on ti chuan zu ve te mai ang kha kan ya zungol ve kan yang ti poi kein ring phalo ra ra katum lo ei ngati chu e class 11 or class 10 class 9 kan ni so khan e science le mathematics is ka thiam lo ma se ukil advocate is ka ning nge yang hi ka ti ve ka tum hi ru ve ni chuan ma se class 11 cho ve han in ze ze ka chu class 7 class 8 ta te chuan kan nei lu tu ka ma se pe mi sringi ma ni zu sual hi tu man kan in ti du na เตียงเช็คคันบัสเซปิวกันหันซิร์เซอคลาส12นำรังรังกันอมคอมเสียตู้มากระว่าเดมโลอันมานี่ว่ากินน้ำมอเซตันนั้นทุกทีส่วนมินเทมากระตีกระตีดูแล้วว่าเกมาดูทันนานิมีวะกับอินเวชันค่ะอัตุยฮิกระตีแล้วตอนนี้แล้วก็ที่มาลิบุลาพวกหันกระสวยตัวคันเราคลิปกระตีค่ะอินสตาแกรมเดี๋ยวลาฟิล์มทุกท่อนานเดียวatui ti chi hi ka nomani yang ka ti mai na tu tu nu thleng po yang ka tan tu nu thleng te chule ka in lai thleng khan a zu ni to ka chon zu ni top mai ti khani a ka in chho via e zungol vei na chena ka so alcoholic an ti ang hi ka ai ka ni ka ring phalo re re a e ma se failure ka ka zir chho le kha po ka zir tha tho nagpur a po ka zir thal tu le kha chu ma se atel lova om ka om thei talo choi ma in amo tlai ani to chon in nge nge kha ka ngai chho ta kum sam ni pathuma chon kani khan e sang ni pathum sang ni pani kha chon in ve le tho kani chon ka bau ku lo chho char char kanun hi kha ta chang chon
ก็ graduate ตั้งเฮียนล้วนนี่แรงกันเลยก็นู่นนะอีว่าอ๋อจู่ๆก็สวยเทียมดันอ๋อช่างน้อยๆนะก็อ๋อหลัชบ่างออ๋๋ออนักกินอ่ะเจียงซอกินกันละลุจิลังคาติไลค่ะเออทุพงคังกันสดทวกดูมาสะพดเจียอันนี้เลยเองอีโนปันไลน์มีดามิโซมิโซเฮมิโซสสไซตี้กันนมตาเป็นนังปนิเสียกันเสียดดันกันเสียเวกเจียอีป้านำดังอันเนี้ยอินูมิโซเนียนำเองอินการ์สเปียร์รอนเปียงเนียนำเล่นำอินการ์เปียงกันที่ตอนนี้ก็ใช้เฟียเทียมเจ้าคุณอ๋อจวนนี้แค่ตีไล่เฮียนี่กันสดดูทุกภาษาเจ้าจูอินูปันไลเวลเล่เองอินชันเล่นชาวเฮียนเฮมี discrimination กันที่เฮอินเอ็นชันได้หมดอินบุลี่หมดค่ะเตียงจีค่ะต้องเวทีนิมตรงมาเซก็ฟังเนี่ยแมรี่มอนเกจิวันก็จะรู้ไปที่วันนี้ทั้งเห็นกับเสียงเต้นแล้วเนี่ยserious discrimination สุขตอนก็เรียกว่ามาเซกระดังลำบีเอ๊ะมาที่ไม่แต่งกระดังลำบีเอ๊ะมาหันทีเกี่ยมาเสียค่ะกันคลาสอาคารมุสลิมค่ะก็ออกมาเออเปลี่ยนป้าเราสร้างให้มิชชันเวงออมเฮียเนี่ยกันเราเป็นไรเอสเซมบลีเวลกันในไรเฮียนซิสเตอร์เต้นทุนใส่ไรเฮียนเฮ็ดลำปังให้มิเซวันเฮ็ดลำปังให้ฟายเนี่ยมันตีสักทีนะทิ้งกระสวยฟ้าให้มีกันสกุลลูนัตเล่มินจิตีตูเตกระสวยเชียร์มอกระติมวลพัวอังกังฮิตทีนะกระสีคลาสทรีกันนี่ขันเฟรมกระติเวดูซิสเตอร์ประคัตที่อารอนลูดเจียเมียทลายเฮียนแคทอลิกดิ้งรู้โปรเตสแตนต์ดิ้งรู้ฮินดูดิ้งรู้และทิ้งอันดิ้งเวก้าทิ้งเกี่ยมอาชีพกับมุสลิมก็อมบอกเสียก็คันอุ้มมิจาวันนี้ที่ก็เฟ้เวทเอาบอกเสียก็สักจู่จู่ที่ขันเกี่ยมอาชีพกับดิ้งชินะอันนุ่ยเดือดดูดูชินะจู่วันdiscrimination ตักตักอังก็เฟซูไฮสคูลลูทเอาขานี่มิจาวบีเอลนู่นแต่คลาสเมทเนี่ยไอ้คนแข่งบอลกันแล้วเอลเซจักรกลัวอ๋อเมลเสร็จเมลเสร็จแล้วตลอดอ๋อแต่ก็ยังออกคดีงั้นเดี๋ยวหนูจะกันเราในเฟียคดีออกกันว่าอย่างไรซองดูซอกเพียงแต่คดีแต่ก็ตกเอามาสเวอโอ้ข้าขันต้องรู้เหี้ยที่ไปตรงเวชินะเขามีฟังเหี้ยเนี่ยมีตั้มซอกเหี้ยนอันนี้เรื่องรูเต็ดฟังเลยอ่ะมิโซ่เราจังชวนเรื่องรูเต็ดนะพอเนี่ยเทงมาสักกี่มาจังชวนตัวมาเหี้ยนก็ต้องรังหิตัวเราเสียทีอันที่นั้นจงเอาไว้ก็เราเนี่ยเชื่อตาตัวแค่กินก็อินทิเฟลละมก็อินทิเทียงริมลำนี่ละวินตัวมาเหี้ยนจู่หิเราเสียหิกระตี้กระตี้ขานนุนอุลุกโตเราปะเทียนอินมุดชวกแรงชวนทีเวเราเสียทีเรื่องรู้ขานี่โอ้มาสักนอลปุยชวนก็เอ็กซ์เพรียนซ์ที่มันพังไงมันดวดตัวหิกังอ่ะครบไหมอ่ะมีสักคำบางพวกเฮียนั้นสวนเราที่กัดเชียงมาเส้นนี้ก็ต้องเสาออกเรื่อยๆที่สมแค่ใส่เล่นนั่นแหละอาสาตรงตะกิน mental health ลำให้มีเอฟเฟกต์เลยนะซะก็อินกิลต์ก็หลุดตัวจุลัยพอยน์นะจุนักกินกันหลุดจิลชุนโซมังอ่ะขลายค่ะ introduction live board ขลายค่ะอันดูตกตาอีละทุกอย่างกันดูเจ้าโดนเดียวตักตักกันตุยโดนเขาเป็นโปรดักชันไลฟ์พอเรียนกันเสียให้มีสังสักสังขันสังกัดจวงไล่มีเราที่เร่งตัวกันโดนเละไหมให้กันจันโดนเจ้าทีไม่เตียงกันตุบิกตักตักกันลุดเจ้าจันโดนนะที่ชวนนี้ที่เห็นกันลุดเจ้าพอตังอ่ะนี่จีน่าไปสุดตาอิตเลอร์ลชัวลิมมาทลายอินนี่ชาวอินตังวัลชาวzu lama te point lo tlan le a tui ti chi lo ni ve bok nen in lu chil chowa ti chuan in tin nam dang on lo sa kho dang be tu in ni da bok si a eng tiang in nge khati lai khat i testimony kha khan zo chota che la thui de la ka cha na tol ni pon min chang thui mai la eng tiang in nge christian in pek dona ลัลลีสัวเนี่ยเฮียอินินตันเองที่เงี้ยลัลลีสัวค่ะก็ลัลเลชันดัมตัวตามกับปมันนี่อินติโชเทนอะไรตักอะไรค่ะมันรัวขัดเสียดขัดจากอมินกษตรอาบากโซเบลตัวจะพอตั้มตักกันในโชดอนะขัดที่ไรอะตักค่ะเองที่เงี้ยอีสัวค่ะอีโลเมลเสียดเวอินนุนะอาชันป้าเฮียลัลลีสัวค่ะเองที่นั่งกันนี่พอยน์
โมฮัมเหม็ดจุกันเสียทั้วอามาโรจูอีขัดยังเสียนั่นนี่รู้กันนี่แล้วอีสัวอินุนัลเบิร์ตูระตานะอีหลันเฉาหน้าไล่ตูร์ตักข้าก็เองเงี้ยกงอะข้ามินหันสิลเทล่ากันฟันเดียตัวทุสวยน่าเทปกันนั่นใช่ไหมสวยยังเด็กขันสวยนนท์ตัวเทปสวยตัวเทปไปสวยนนท์เฝ้าง่ายอะอีขัดยังอะโบโรลุตุกันนุนันผมเฉาค่ะมานินูเทส่วนป่าเทส่วนอูนาวเทส่วนเชนโรลชาเทส่วนมินโลไงตัวเฟกะมาเสกัดเชียนมิโซกัมิโซเชียนตั้มตักตานขัดส่วนเกมาวันลุดเวรอโมติคาเรมเหลาเชียนาทีสุกันนู่เลยกะป่ากะป่าเชียงตูกัดเชียนติดตานส่วนอ๋อดิจิอ๋อเอ็งโมเกมเกมาเฮียนปะเทียนี่อมกริงเชียสีเหลาเดวเนนอินการอาเฮนรูมีไลขัดอาจิงขัดนี่สุดที่เห็นสวยแตงสวยปออาจะเออเท็กซี่ฮิการีซะโอ้ตัวที่รังฟมัวละนี่เลี้ยงอินเกมหน้าทีระตัวอามาคบไหมตัวนกฮอตาอ่ากระสุนนั่นไม่ก็กันดูแต่กับเปรูกับติเฟลเลตไหมสังขัดสังอ่างสังนี่การเท็กซี่เฟียร์ก็กันดูเลยก็ป้าขันทินเริ่มคบไหมตอนจานินตัวพ่อชนีเซนเตียประตูจีงห้องกับป้าชัวก็ไอ้เคลมกับจูฮอนค่ะกันละเนี่ยกับอินทากันูขานอีป้าถิ่นริมรู้ตัวจุมีโฮมาชนด่าเจตุมอะไรให้เซนเตอร์มิงพ่อสวยละพุโซเอ็งมาอินทีเราโม่พงมิงเชียนน้ำจวงละวะจุมีจงใจไปเทลเซนเตอร์ชนปุยอาเคียนอ๋อก็เชื่อแต่กันเฮลเชียที่เราอมเวนวลตัวค่อยห้องมาให้อันนวมเทียวว่าค่อยเจลมาให้นวมว่าถ้าหนิยมโดนอันที่เอ็งกิมตรงเงี้ยห้องที่ชุนนวมตีเสกสกังอมโตเวกเฮียนอมโตห้องเฮียนฟิร์สคลาสที่ชุนรอนที่ห้องชั่วเราเข้าบังอันนี้เจ้าครับอัศรอมเสียข้ากระโหลกเสียกันกรมทั้งเชี่ยเฮียนอัมโรตัวนั้นอักเป็นติชินะตัวเฮียนอัมโรอันนี้ตาดูทั้งโรอีปารอนห้องไม่ที่อัตเตียตรงนู่นนี่เลยรู้มินลีลาคติยาก็อมังคติยาตัวนั้นที่อันสวยพอเห็นนะสวยพออันวงเหล่าว่ามาเสพประคัตตลินตัวนั้นที่ยังไงฮาร์ทาร์นะรู้อินดูเหล่าผ่านนั่นแหละคริสตานเนี่ยนั่นนู่นนั่นเล่าในที่นั้นประเทศเราคุยมากันสวยงามมาหนูต้องรู้มินลีสักรอหันทีชั่วนับอัดกลากเสียทีคติยาคุณมีฟังให้เทสต์มันนี่แต่กันสวยว่ากันเพียงล็อกงั้นก็ลุ้นอะไรงั้นมินผู้เสียเองก็ตัวยันตั้มผาอืมมาพออีกทีสองแล้วประเทศนี่มันมันสูงสุดมันรวนอีกแล้วปะกติอะดิจิทัลอ๋อประจักษ์รถตัวก็ให้เคลียร์โรลส่วนแค่ละเปลี่ยนทาริตุมสูตรที่กระทุบปุ๋ยประคัตินิเวบก็กติสูอัตราส่วนไม่ไม่ฮาร์สลุตุกที่การเสียเชียงนังปนอีกเสียเชียงนังดูน่าอ่ะมิจาวทลายอินทราเนี่ยที่ท็อปท็อปเตียงค่ะอือจุ่มีตาส่วนเอ็กกันุขี้ตาส่วนก็อมดูโลขุตาส่วนก็อมังนั่นคือ zoom ินเลยรู้กันที่นู่นพอค่ะเฟลเวียงอะไรมินเลยอะมินเลยอะหันที่อะปะอู้ไปซับเลยอะตอนถ่ายปะตอบคันกินโซนี่ตอนมินสุกอู้เชี่ยเห็นเตียเนี่ยมินช่วยทัตตาตอนอีกอันกันอมเวปะตบอะไปอมก็ติดขบไหมตอนท้าทายอมเวนู่นตอนแคมปิ้งอมตาrevival speaker putara in hunaron panga ton kaning khop mai a khat ma se kanu le ka pa ka hlawa wa ka om kluan kha ngai ve si ka tlan bo ngam bok ti lawa ngor o tlan bo chu ka tum lok ka ka mai do na tin kan nei don putara te ti man ron kal mek ti in i ka tlan thowa ho ma changin ei puval ko pai thiam ni พูดแล้วนุ่มโมยอ่ะพูดแล้วนุ่มโมยอ๋ออ๋ออันนี้สุดท้ายว่าล่ะอ๋อสุดท้ายว่าล่ะอันนี้นักเรียนกับร้านชั่วเกมในโดนฟังคันกันนู้ชั่วคันหูมันกันนู้เห็นมินทนเล็ดฟังฟังอ่ะร้านชั่วกันละตุ้มเล็ดเท้าตู้กะเฮอัตลายอ่ะชวนผู้เชี่ยมาอันเชิร์แมนโฮมในตัวพะเห็นมินมันเบต้าอมสามโรฮีตีอาบูรัลโตะสังนิสอมภาษาอังกฤษอาบูรัลโตะผู้เชี่ยมาชั่วอามิตุยฮิตลานีไอ้ emotions ของตัวชัวกับตุ้มเมียเราอันนี้น่ะอังไอ้สวยกับตัวเราบ่มาไงน่ะข้างอ่ะลูกกับผู้เชี่ยมาค่ะชวนยอมทวนเวงอ่ะชวนไอ้ชัวดูหุ่นหุ่นอ่ะเกมชัว
อีกระทาห้องจะเกมันเกมที่สุอมเวโรเตียมีดังเฮาวะโกโรเตียอีโฮมอมเวกระเทียนแต่กะกะวะโกวะป้าอังจีนมินเอ็นสักอุลกะทูฮิโอยรูเฮเกมอินในตูรฮีอีปะเทียนในปวงนะสะโดนะที่อสวยซองคานะจับเวอจับพันเตียปะเลียนปุยมิซอป้าฮิซุเฮอินติปาเวตักอันนี้เวกฮีเกมาโตกาอินติซอนรุมเวตักอันเนมตักตักเตซอรอนสวกทาร์เดอุมาเซเดี๋ยวกันอามิตุยตลาข้ากังไงเที่ยกังไงเที่ยเราหันเตียเสื่อมก็เตียส่วนก้มเวตาส่วนเกมชุกันก็ไฟกระดำชู้ก็ไฟขัดลูน่านี่ตาส่วนอัศรมนตบเปล่าทุสโอมเป้ก็จังคานอัศรมนตาอีมูลีปาโซยมอยโรดีใครเก็บบ้าเห็นข้าก็ปีตีละโดดก็ใช่เราฟังอัศรมนนู่นเลยปาโซยมอยโรทุสโอมเป้กีก็เก็บบ้าเห็นอัศรมนโฮมาเลยก็ฟนาเทพก็สักจารมันตาตาข้างทิลประคติปะเทียนนี่น่ารอนมั่งแต่ละตำมันรัวจุอินุยตีคงไอ้ฉากเสียค่ะนาติตาไอ้กนดบุกอาเห็นกลางเหลมพิกเสียค่ะกันิงลุตุข้าจารมันค่ะมิ้นหุ่นสว่างเหลวกันเตียอาจารมันไล่มาเสียเทียนอินุยตีคงไอ้ฉากเสียอีป้ายตีคงไอ้ฉากเสียเตียใส่ค่ะ attention ที่กับเป็นฮาลซับไม่เนี่ยตาชวนการิลรุยรอนหลังตาชุกันูมินมังไอเอ๊ะแม่ตัวโจงีกติเตอไงถ้าตัวขันมินเสียเทียมง่ายยังตรงกรรมอรอแต่อุลตัวน่ะนังปนข้องไอตั้งยินมินเสียเทียมสักละที่ป่านี้ป้าเต้มินมังไอเอ๊ะมินดวดกันเออเราไล่เวอร์ฟัวกติยังโจงอ่ะที่เป็นสัวละกัตโซเต้ปนสวยหล่อแล้วกติยังอ่ะกระรุยเปียงินกันูเต้ไฟพัสลินเนี่ยนังมาวากินเสริมกับตัวนี่เฮสโซไซตี้มินอมปุยะตีเตะเองๆก็ต้องคุ้มค่าให้อมอมตาเฮียนนี่ข้าราวเที่ยงลิมินฮารอนคบตาติตาส่วนที่ขันกับก็อินเปเฟตบนี่เกี่ยมาขันเองๆอมตัวจะสวยเฟียละหันสวยเฟียแต่จันควบปนมินซอดละตูนทั้งยังก็สวยเฟียทีละวะก็ถิ่นลุงที่ไอ้ทากตบเดียนมาประทับตาดีออนตีฮีอารอนหลังอ่ะส่วนสปีกเกอร์ขันอันโฮดอนินฟุ้ยนัทูโต้เต้ในยิงอ่ะแล้วลีซัวฮีก็ฉันดำตัวนี่ที่เทดิ้งรู้เดียอีลุยโป้ก็ง่ายเรามีดังโป้ก็เอ็นเราอีกระดิ้งตบมินคอยตู้ยังเอไม่กระดิ้งตบโอ้ส่วนกันโอ้ข้าขัดไล่ข้านี่ไออ่ะอับบัวกูก็ใส่เทียมดามแต่ละสมอโอ้คลายจวนนินอันนี้เลยจูมีอ่ะจวนนินคัดที่ไล่อีสัวแล้วเลยฉันดำตัวทั้งจูดิ้งเตียวเลยตีโดนเวลาขานินข้าเงี้ยมุสลิมมินิสกันอีสีอ่ะช่วงเต้บอลแล้วนี่บอกสีอ่ะข้างสองสองก็อีไงตัวจิ้มจวงลงเงี้ยข้ามีสัวสอมนักขานไอโฟกัสไอดิ้งตบไหมคลายค่ะดิ้งตบไอเราเข้ากันไอเราตบอันนัวเดนเราขจรนอมมาสู้แล้วลีส่วนที่การ์ตูนนั่นเราในเราเร่การ์ตูนนั่นมุ่งให้กติชัยนะอากาศเฮ้ยทุกวันทุกลมเฮ้ยอาเช่นตั้มตักเตส่วนจุนอินนะซาอินทัวก็ขยะเองนักข้าก็อินไงตัวน่าลมอีส่วนที่ imagination เองเอ delusion เต็มที่เองจงอามาฮิตเองใส่บ่ตบเพียงตุ้มซึมซึมมาเฮ้ยอินติเชียร์เจ้าจงจงยันอมเราเสียส่วนตุ้มมาอตกตายตัวอตกตงตัวอินอะไรไหมมีมังไงตุกคนก็เข้าไหมอดีตตัวคนนี้ไหมมังไงตัวข้าคันนี้ไหมตัวอังเฮียตัวทั้งยังกับเฟลทีเรากับชัดทีเราฮีเฟลมก็ติดโซ่ตัวมาเฮียนตัวสุนี่โอ้ขลายขจวนอีโซน่าลู่ติละกะองมากระป๋ากันูโปฮาร์หลังเลยเกี่ยมากันชัดตัวนะมาชัดตักมีดูนะข้ารอนอมตบจู่นี่มันมาข้างง่ายตัวต่อเราก็ดิ้งตบอันนี้ตักจู่ฟารูปุยตักเอ็มจู่ไรจู่ฉันจู่สาขัวอินเลฮาร์เซียกันฟีอาเกี่ยวกับที่อันนี้ตักจู่มุสลิมฮินดูอินเลตูรินมินตีเซที่ท้ายกันจังจู่อามารอจู่คัดที่ไรจู่จานเดพกันแล้วจู่โดนเจจู่เด็กปนนี่เซล่าติฮานินหันสวยโชว์ตาเจลีละส่วนนี้ส่วนจุอามาสับเปล่าตอนนี้ทางตาจุนี่พอดตอนนี้สาขดังเบตุนี่สิขันส่วนนั่นเลยฉันดำตัว
ปมดูจุดิงเราเลยที่ทุกเสตุอินนี่ตัดอินดิงตาพอดะที่ชวนนินข้ามินูข้าเองตินเงี้ยอากาศชาวเซลดานะครับเชียดซุนซอมเซลว่าจะอมตาเอ็มโอ้ที่ข้ากันดิ่งอ่ะชวนพุทธาราตเขาตัวเนี่ยข้าชาวก้ากันชูเขาตาการิลรัวรอนอมมาซาข้าเตียข้ามินูกันกันฮันินลันนูข้าการิลรัวรอนลังมาซาเบลข้าเนี่ยกระชุ่มกัวแต่ข้าชวนรอนลังฮัลชวนพุทธาราเฮียนประเทศรองแต่กันละบอลเขาอ่ะแต่รอสลิมที่แต่กันนุยสุกะเองอมสุกโอ้ก็ให้เลี้ยงเชื้อแล้วว่าประเทศรองบอลค่ะที่สปีกเกอร์ตั้มตะคีก็เชียนแต่กัลตังเมลเชียที่กัลโอในเวชีนะไอประเทศพวกอุลชีนันยันเตียกัลโอด่าก็ว่ามุสิตลำนี่เราเองก็ด่าสางเราซึมซึมว่าแต่ที่สุกันนุกว่าข้อเวรลุตุกะเองจำเงี้ยอันหลงเลยที่ที่ก็หิสับด้านชีดันเนี่ยเอ็นตินานังพวกกัลโอมุฟูใจเทียมอินนิตาก็ปรายอ่ะแต่สุกันเราเชื่อเอ้ยแม่มาขัดตัวก็มาเสพที่อันทุกสิ่งแล้วไปสาวมอมสีแล้วอันปีใหม่ใหม่ที่กันที่สุดนะตัวกับที่อันตัวอันโนเวมเบอร์นี่ลีนิตากัดชวกตาอีนักการกัดเห็นคานอารมณ์ตักอีกว่าป้าเมลกับหมู่คานกันูเมลกับอูนาวเตเมลอันอูนาวป้าเขากันในตัวเราที่กันอินเสียแต่ที่ต้องอีสลิมค่ะมาไล่สลิมค่ะในตัวเราอันนี้เห็นกับความต่อที่ค่ะก็เสียจนจุดต่อจนอันนี้เอ็งมาค่ะขลายบูรุษค่ะเกมโฮมาปัดลัลลิสุยทันค่ะเอ็งมาลัชเชบอกซีแล้ววะที่นั่นนี่ตัดตัวโอ้อันนี้ไงอะจวนไอตัวจวนนั้นก็แค่ตัวนับปนไงทำเมกันอ่ะไอเงี้ยอันนี้ไงจนโฮมาอมขั้วจูเล่ดรักสักจังอ่ะตัดโซอินเสียตีร์นั่งมุนอ่ะอินเลวก็อมเถียงกันจนนัชานี่ไหมตีฟางก็มินด่าอมเนี่ยขั้นตอนที่เรียนก็ดังลำชั่วกังตีไงนะคะอันมุ่งภาควิกระวังนั่นจะตีรักษาเสียงคอมเองอังพ่อเฮียนอมไม่ละคริสเตียนที่กันในโดนเราตีกับเชียงตบเกมใหม่กับตุ้มเราก็คือมีเจ้าเต้นรู้มากหูเราวางตีลำปังป้อนนี่เราก็ป้ายกับมังไงเวทอกตีบวยนั่นสมัยละกันมังไงเต้นลมกันตีบวยเช่นตีตุ้มหน่อยนะเชียงอ่ะอันเรารู้กันตีเป็นเกมานุนาเฮียนไอตัวนั้นกับเชียงแม็กบอกอ่ะข้าเนี่ยตบกระตุ้มเราตบหน่วยสิงสมพมินเปเซก็ไปกับกัลสันโดเราเตียงข้ามาเซงั้นทีเงี้ยก็เที่ยตากอาฉันตั้มตักก็เชียนมินเสจียงตัวส่วนอีอมไงนะแค่เราลุตกเวลีอีทอเวงลุตกีอีตีเวลไม่นี่ตีรอฮิมินเตียข้าตัวส่วนลองคริสเตียนนี่ที่ดีไซน์กันสวยแต่อคงไอทากมีเพียงทาร์ตที่กันคงไอทากดูมันมินอ้อยสีเราเทียนหน้าตั้มสีเสตนาตีบวยน่ารำมวยตีบวยน่าทรงซวยละตูมานันโอ้ยอะได้เวงไอ้ตลบกเสียจนกระป๋ากระหมูคานกระหนูกระหมูอินกระหนูกระเทียกระหันอินบัวละไปบุลข้ากันกอลเตโรกระเทียตัวไงตูเทียนกระชมตาจูไปบุลจูกระหนูมินเปกี้ให้มานี่ปนมินเปโรอัคราเทียปลีปังอาทาร์กระดงอาปะขัดหันเปกังไงเชียร์ตูร์กันในละเวเทียที่มันจะรับมากันส่งครบไหมเฮ้ยดูมาเพราะไบเบิลเชียร์มัลตัวไหมประเทศจะรับจนอัฟารูปุยเอ็มฮาเลลูยาเดี๋ยวหอมต้นมิ้นเปต้ากัดก็อินคุ้งตะตบชวนเชียร์โฮมาอบุงเลจางลูกาโจฮานาอิซายาอันที่ยังแต่อินลำเล็ดนะอีเอ็มโอให้ตัวไลท์ตรงกันตะกินเรสโตเรชั่นพาวเวอร์เซสอังโฮค่ะยังทรงก็มีก็ละชัวก็ข้ากัดเชียร์ส่วนเงี้ยตรงใจด่านกัดเทียมวัคซีนแล้วว่าแล้วป้ามิสวลกันนี่ข้ากันตีเฟริงว่าก็แต่กันบุลกันชันเพราะว่าส่วนกันทิ้งลุงอดีตคิดส่วนประเทศนี้กันตรงใจในมอลเทปโอนี่เสียง่ายทัชเองทีฮิตเชียงันนี่ส่วนที่ขันก็ยินคุ้งอดีตเสียก็มุตเซล่าเอ็นที่นั้นเกี่ยงนุ่นนัทตักกันนี่เตียข้างเที่ยวเล่ขับูเล่ฟลิมเวล่าที่พวกกันเราเอ็นนะสักทีนะยังไงกงประเทศเฮียนฟ้าป่าเองที่ไงในไทยที่เขากระชุยตาไอ้ที่พวกฟินแหวงภาคใต้กระชุยตาหันตีเสกฟินว่าฟินเราเนี่ยมาเสประเทศเบตูร์ชวนอ่านเชดงกันนี่ที่เขากระเทียมตัดลับอิสลามอ่านอับราฮัมิกเรลิจิมสาขวานนี่มาเสอับราฮัมแต่อิสุอามาริจันซินเตปอมเฟกลอมอารูเตนังจุดได้จิมเตเนปนเฮปัทุมสาขวานปัทุมีออรินนปัทุมีมาเซ
ประเทศค่ะอิสลามอาจจะกันเบดายเร็กกันเตียมาเสลลีช่วยกับเราเสียดพอต่างไงประเทศก็เสียดโดนชวนคาทรินิตี้เกย์มาแล้วตัวประเทศค่ะค่ะกันออกมาไงทัดดีครับอัดดิกจีฮะกับมุชาอุตเซลล์อีกก็ตีส่วนเราเบรนี่ค่ะเวลาอีค่ะค่ะกับชวนแล้วดาวิดาจันทร์ชินค่ะไอ้ตัวที่อินอีซาร์มอนนาตูพอเห็นกันสวยอะอารมณ์ปุยเอมาอัตลูกเลยนะทอเลยนะฮีข้าคริสตานุนข้านี่เจ๊งแล้วดาวิดาตลูอัตเอาเลยคริสตาพีเอาเลยโอ้แต่โอ้ทุ่ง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 ทาร์กันหันเตะข้าทีนั่นเลยทอเลยนะฮีระเลวนี่ไม่ช่วงนี้เทียสันนี่มาทาร์อารมณ์เพียงข้าคดีข้าก็ไงต้องง่อยหรอกง่อยหรอกงัดจริงเงี้ยงัดจริงเงี้ยฮีก็เทียหรอกก็เชียร์แต่สองสองรู้มินินปุยฟังฟังดิกลุตุกัสโซนี่มิโซะเงี้ยกระทุ้งเสียเฮียนั้นปลอมไว้เฉยนะอับุลช่างอินซิร์ตีร์เดวิกันไงที่กันไงนี่เจ้าของคนข่อยเงี้ยข้ากะล้อมข้ากะกลุ่มขัดแหลกหักหัวก็เห็นคู่กันเนี่ยดิชวนโมข้าข้าตีไล่ข้าดินกันเองเราลูกเจ้าอะกลุ่มขัดแหลกหักหัวหักหัวอินินคู่เจ้าข้านอารุขันอีละอมจัดจัดที่น่ามีช่วงที่ละก็ขันโอ้โอ้ก็ช่วยงั้มโตเราจู่เรานักข่าวนมโตงั้นที่สกัดริลรัวก็นู่นจู่สิริลักษณ์เทียมฮัลโดนอาทิตย์แค่กินมินโฮปุยโดนโมนู่นจู่นู่นอันนี้นี่มาเสกอูนเอาเตะเองติดมาเหม็นติดโดนเรามาเสกก็ชัดไล่ก็สวยก็สวยไล่แต่จู่อินไล่ก็สวยไล่ติดไม่ก็เฟลโดนหรือว่าโอ้โอ้ไอ้พ่อยเราจะเทียมโอ้ก็ตรงดันก็ไงก็เราเซ็ปสวยปนมินไงดำโดนนี่ก็ป้าเขากันไงตัวตัดที่ละอัชัดไล่ส่งอัชเซอร์วิสไล่ส่งอัพเพนชั่นนู่ตัวไอ้ตัวเต้นกลุ่มสมเรียดเลยทีนี่ตัวตาร์เวนนู่ตัวไอ้กี่นั่นถึงแก่ทีก็เราทีได้เราทีนั่นถึงสุดที่ขันรู้แน่นุ่นปลอแน่นล็อกปาตาแน่ภายระมามินดาสุดที่พวกนี้กับบัวอีแรงแน่นอะไรรู้หาแรงอะไรกันตัวกงชาก็จะเอาไปโดนไอ้ที่คริสเตียนหันนิสันเลยจะรู้รู้นักชากันเนี่ยกระตานเยี่ยมมีคนมาไปให้มีต้องกินนั่นถึงไงมีเพียงทาร์เตจูกันซิมตูร์สุดที่ขัดที่อันติดชีนะอันนี้งดเลยว่าตักกรรมได้ที่ชวนอดิมงดเห็นเราสุดที่กันชาม่วงชีนลิมนักตีเยี่ยมที่ชวนต้นกระป๋าตันโปคานกระป๋าอินมิโซ่สังคมตีอะเอ็กเซปเทนซีดูฟังตีรอตีอะอมมิดูฟังอีฟ้าเต็มนักินะโอ้ยนะฮาร์สันนันโตโลนันตีรอตีมิโซ่ตลอดอันนี้บุกตีเลยว่าอ้อมังบุกตีอะค่ะก็ไงก็กลดอนจู่ว่าส่วนอิสราเอลแต่ไอ้กุปตาจังอะอีประเทศนี่น่ารักสุดทะเลระมัดงั้นถึงไงตุยอมเรางั้นถึงไงแต่พูนังก็เตะกับเราทีได้เราวันเตียงเดียวขานอินไล่หมกข่อยหมกข้อนมีแต่มิเราสวยสัตว์ลุ่มเสียหมกเราจุดเชียร์เต้หมกเราทีได้ละชาตัวดีตัวนี้ถ้ายิ่งมีจู่ๆอีอัศรอมก็ตีก็นู่นเลยก็ป้อนอีหาชวนหัวก็ตีไม่เชียงแต่ก็สวยงามจู่ก้าเฮียนมีมาไงเทถ้าเราเปลี่ยนของตัวเฮียนนู่นเลยป้าให้กันซอยมวยเทจัดจู่ๆหลงการเฮียนมอมมุดเละกระจายดำเหลวกติโปเฮียนกระจายดำเหลวติขันถิ่นเชอก็หมดตีล้ำนิลฟินมาอันนี้ป้าก็ตุล้อมเทโลแรงๆนู่นหันอมไม่สู้ป้าปะเทียนสู้ล้อมก็ตั้งที่กระชุ่มอ่อนตัวมาเส้นเลยปะเทียนกระเบียดตัวกระจาตัวข้ากติล้อมเททอดเราฮีอัศรอมกติเชื่อมันจู่ๆกระริรูถิ่นลุงพัทราวิมินข่อยเวทรีอืมก็บอกมีแต่ยันมินดูไปไม่ไม่ก็เตี้ยมินไปไม่ช่วงกว่าจะงินริลุกเกย์มาริลุกหานะเตี้ยมินไปตอกเองแม่มินที่ไปก็เตี้ยโมอาการสีตกหล่อแล้วนี่ชอบชูเหลานะโอเคมาตอกกันเนาะกับบุ้ยเวตอกเองที่ชวนนี่ที่ข้านี่อันเสียดเราขันหุ่นเคยมังเฉาตาเองเตียงินไงอีอินปวนเฉาดานนิตาเองเตียงินเงาโกชนะเตะอินเป็นเฉาคล้ายจงจังกะคันลุดเฉาโดนเตียงโอ้จู่ที่ขานก็อินก็อู้ทีนักขานอินปวนไงง่ายตาสร้างนิสอมปรุกอรุณนิโตตาก็อู้ฮิการเลยที่อัฐินักุมรุกนักกันเองเราโดนเชียงไงกันหลอมโดนที่สุดดิกสิเลยไงกันอาจารย์ภาคเอากันอาจารย์ภาคอ๋ออาจารย์โดนเอา
จู่จู่นี่อารอนที่ตัดทุ่เชคุตายูเวนัทโฮกาเวียนาออสเตรียอาทิทุ่อันนี้ไหมจู่อันโลเทโลอันนี้ตัวตาจู่อันอารวงค่ะริลรนัตโตมานักไลน์ตูมารอนทอนตู้ที่ไม่ยังตูมารอนทอนตู้ที่อ่ะที่อายุเว้นลำคานอินเวสติเกชันแต่กันหันติพอตั้งอาติขันเนี่ยหุ่นเอาไว้กันนู่นเลยก็ป้ากับอุนเอาเต็นซีไอต่อสีมักเดียวหนูเอาไปเทียนมินสวยดานค่ะเกี่ยมากค่ะเขาอยากมาโกงเขามาโป๊กกันแล้วลูดเราที่สุกโฮมมองจนเกินคนมาเสกกับอุนเอาแต่เลยกันนู่นเลยป้าทำมวนตัวขันมินด่าทักอารวงค่ะเกี่ยมานี่ทุยกันสุขคนงดเที่ยวไปสางไงอ่ะมาเกษตรค่ะก็ค่าจ้างค่าลมจงใจนั่นนุนตักตักค่าจ้างไอ้ก็เทียมอ่องคานโฮมาอันจงใจมีดังจงใจด่านค่ะกันหลักโฮมตักตักไม่นี่ค่ะที่รองกับโบหลังกับอู่ที่รอนช่วยหัวรอแต่ก็ที่ด่านค่ะจามอสวยรอสุดที่ใช้กันรักจดจดกันสุดจงใจรู้ทิ้งลุงจงจงเอาหัวสัจเจี๋ยก็ที่ก็กับอู่รวงที่คุตาอมเร่งชวนที่เต้นเอาปังเชียนปางเงินนังเฮียนก็เงินนะมักเดี๋ยวสิจะชวนอีอาทิตย์จังอาหุ่นคาเฟ่เวทตัวอีเอกอู่ข้าอันนัดคุตันนัดโตช่วงส่งอินอินนาร์ไลน์พาร์มิตที่ไม่แตงมีตั้มตักเสียทีมไทยอีออสเตรียนซิติเซนชิพข้าละไทยเร่งมาเสียอาลักชวนอินเดียนอันนี้นะครับไปยังไงโดนเสียอาตานรอนโฮกุมตินรอนโฮเนียรอนโฮแต่ข้าหาสะโดนเสียชวนชวนขัดยังพาร์มิตอิมิเกรชันลอยร์เนี่ยนี่นายอินเทลเสียตาเอลฟีเนียอีข้าขานอาทิตย์ที่ข้าอารมณ์เฟเวชั่วรวงดานาวักลาอวักคอนฟาร์มตาจวนที่ข้ากระชุ่งแต่กันนู่นเลยข้าป้าแต่อารมณ์เบ็ดลังอ่ะที่ข้าหน้ามาหน้าเราบวยปุยเฟค่ะจงใจนะช้างตู้ปะเทียนนี่เสียชั่วนี่เราใช้เกมานี้ตู้มาจุกที่ตัวข้าหน่วยแฟนี่มินไงอ่ะจวนป้าดีเรกเตอร์เพนชั่นอารมณ์อาอู่แต่ด็อกเตอร์น้าอู่แต่ด็อกเตอร์น้ามาอุลสัมงตังชั่วอันนี้บีเข้าเราอันนี้เราชวนอันนี้เราเวทให้เขาไหมมาสักคำมีก็เกี่ยมาจงใจนะบีกติเราก็อู้ถี่ไล่คานก็ที่ประหัดกันเจ็บลูกอ่ะมีเจ้าวะเฮียนกับเพียงทาร์ทละตลอดก็ที่สุกันช่วงกว่าไว้เมื่อทานไหลตีเวลากันหลังหรือวะเองมาออกกันเองมาช่วงจลมุนาชวนริงเรามีช่วงกว่าหลังสารกันนี่ไหมอ่ะคดีไล่ขานกับอุทิไล่ส่งขานเอาไว้เมื่อจลมุนักเมลเสียดไงเราเตียงส่งขานมิ้นรอนบวยปุยเฟกาบุกินามินอินซุ่มกว่าให้อินหาทากใจกันดูเสียเต้นเตี้ยที่ป้าสมุดตีละกันใจโดนมีตีแต่มิ้นรอนขมวนะคดีไล่จู่จงใจนะกับประเทศอินเกมมาให้มิ้นรอนทากตั้งลำเซลคดีอย่างดินมุ่นก็โตก็คดต้องวางตีไงนักเรียนเราอีส่วนเอลฟี่ส่วนออลซัมตัวยังอร่อยทนแข็งเอ็ดดีละอ๋อมันว่างกับตัวส่วนข้าข้าก็อินประเทศนี้นะอีรองกับโบลังก็ตีเวทโอบกเสียผมเสียเพราะบกเสียแล้วว่ารองบอลข้าเองอินคอมข้านี่ไม่ยากระตานักเสียดบอกตัวให้ไว้นี่ทั้งเฮียร์อะไรอะกันบรันช์เกจิปิมาประตูปะอาโจเทียงซูอะไรง่ายเร่งก็อินข้าอยากมองเห็นชาไลชุดน้ำมอบว่าไลชุดน้ำมอบนุ่งลำด้วยว่าเฮียร์ก็ละชูเร่งเพียงทาร์ชาฮิสุอามาลามุชุดตัวอันนั้นติดเดียวแค่รันนี่แค่เราอันนุ่งลำสูบโป๊ะกันนุ่งเวทเอาแค่เดียวพอมก็นี่นั่งเวกไทยเราอินข้อมูลกัลมาชินแต่กัลกลายโป๊ะกันนุ่งเวกซูก็นี่นั่นเวกินกันเฟียสตัวนี้ค่ะตัวสุกัดตัดเบียกินอ่ะอินข้อมเวกัดซากตัวชุดนักดูกติเวทลัดบอกเสียส่วนผู้ว่าแต่ช่วยทั้งว่าแล้วชูอรุณจอยมวยอันนู้ไปนั่นผู้บอกกับพี่มามินเนี่ยมินบวยปุยตาดินอุเลียนะอมบอกกับที่ขันโฆษณาขันอัดกันฟุยนู้ขันกระทั่งชวนมินนอร์ตู้ขันนะสับตัวลุกมินปดตู้ขันกระทิชูเอาไว้เมื่ออังปนอเมโซอังปนกันอินทัศน์โตเตลุลเนนอินทัศน์ตานะสับตัวเนนเอาไว้เมื่ออังปนขันเออทานมวลฟันแต่ปุ่นเปล่าอินทรงแรงสู้แต่มินรอนเตี้ยทานลายตู้ปะโปกันอมแต่ขานรอนเตี้ยข้าข้ากระถิ่นลุงนี่ตัวนักสวยจองโพเฮียนบุกปักตัวนี่งัดจลมุนี่ฝักหมามาชินแต่มินเตี้ย
มิ้งฉัดนาไลหูนั่นน่าชวนอีฉัดนาไลสวยค่ะอันนี้ไม่อ่ะนี่อืมโอ้ค่ะค่ะอีกันอันนี้มอดมาเสกป้าดูด่านั้นซะกป้าสาโคนั้นซะสกัยกันกลมทั้งอ่ะกันหวนเตะเฮียนอืมมินโม้ยตะกินมินถาเลียมสักบกาอืมข้าขันมินนรตีบ้ากันในตะทัดอมิสิงอังปนอืมเรียเวตอสังนิสตอมปรุกชุสวยสังปนนุกละอุลไม่ดอนเราอืมส่วนผู้ฟังแต่เป็นส่วนคิดอัดสักลำโจกตัวนั้นจอลมุนเกาฟันนั่งยินจอลมุนโน่แต่ยินดังตาโน่ละมาเห็นตาอมตาอันไงตัวเรียเวคบไปพูดแล้วดูออกมาเท่าเฮียนกันอุปาคิดลำปังอุปาปนนาทีสุกป้าดินหุ่นนั้นเสียอืมกป้าเฮรินนาอารินนาเฮเซียเต็มเสียบวยนักโตตัวเต็มเสียอันพวกจะลำกันเขาชนอุปาเทปเทียนินฟินนาเป็ดละตาอาเบรกันเตียงเตปกันไงสารฟักโลเตปตุจลอมข้าข้าอันไงตัวเชฟนัวเอ็งทิมทิมมอนิคานมินโลมลูดตานี่ผู้ฟังเตะก็มองปาชวนอ่ะมักสินผู้ฟังเตะจิบซีข้าทาระบัพติสมาก็จำดอกจานนั้นนัวเฉาตักตักไม่นี่ค่ะเกี่ยงกันเขาก็เอาบัตรละเวนี่รอนกัลโตชลมุนโอ้โอ้กัลโตโอ้โอ้ตะกันอมนะทั้งส่วนละเวนี่อ่ะโอ้ส่วนเกี่ยงกันเท่งกันไหลเฮงเฮียส่วนนี่ที่ขันมินโลมลู่ตาพูดแล้วดูออกมาเฮียนไอ้เทสเตโมนี่ค่ะแม่สุดที่ร้ายริงอ่ะก็พูดขัดหัวหน้านี่ตาเล็กตาหน้าอย่างเงี้ยว่าไอ้ใครก็สักลุตุกก็ใช้ดูตลอดข้าวส่วนเตรียมถูกก็โทรไปเริ่มก็ใช่แล้วว่าไอ้ตัวอันหัวคานผู้เจ้าท่านเรเวอเรนซ์เจ้าท่านสร้างอ่ะไอ้เบียลตูกันจอลมุนพาสเตอร์ไอ้เบียลตูดูไลค์คานตัวอันไอ้บัพติสมาเขากระชังตะบกอ่ะกระตานเนี่ยมาช่วยมาชวนที่ข้างก็ลูดเสาไอ้ถูกไทยต่อแล้วปวนไงง่ายข้างง่ายต่อตบอันนี้อันนี้เลยมั้งคำจุ่มยานเต๋อเต้นเต๋อเต้นกันโจกันเสียจักรูเด็กจู่ใจเก่งก้มเนี่ยจะจุ่มดังเก่งก้มดันเนี่ยนั่งเล่าแต่ตาดังเรียวว่าฉันจะ experience ให้หันโจจิกจะกระจากะกระดิลชุดบวกกันให้จู่คำมียานอีกัลตัวบ่าวรู้ข้ากระเทจักรแล้วเอ็งทิ้งเงี้ยริลรัวอมอีพูร์เงี้ยอีหูพูร์เงี้ยคำมีเทสต์เตอร์โอโลบัพติสไม่จังโดนก็ฉะนั้นล้มลุโดนจานเจข้ามีบ่าวรู้อ่ะโดนไหนบ่าวรู้เห็นทิ้งเงี้ยที่จะจับผมก็ดีอีกันอินช่วงที่อะไรรู้ไม่เห็นกระเสียเฮ้ยกระช่วงกว่าที่กระกลสันโดนเฮ้ยไม่เชื่อนั่นสักเทียบังปัสสาวะเนี่ยมีอินันฟอมตัวรองเห็นก็อินง่ายกับทาราวขันติดต่อไม่แตงอินใส่ทาราวนั่นล้ำในเราโซ่อีเกี่ยมาลิมนาออกมาจ่าชัวนาอมบกนาทีสุดน่าปันเต้ก็เปลี่ยนที่รัตสาขัวนักเลวฟนก็มิดหาอักปายนก็เต้กันนี่ก็น่าวแน่นก็อู้แต่แน่นลูกหุ่มวาร์กันคุ้มไอ้เชฟกับมุสลิมก็ตาไปหัวก็ท่านมินไก่เด็ดก็เรียดลิกุมเรียดนี่กุมเทนนิสก็ตาส่วนอีดนี่ท่านกันวัดตรงใจชินะข้างทรงต้องหันกัลสันท่านอีกหิมปะเทียลลีสัวกับหมูกับกหิมมาเสกปากับข้องไอ้ลุดตุกข้าข้าขันมินติบวยเวนะซะจังหวะที่เราไม่ตุนหัวแต่อาจูเราอีเตียงเดียวก็เสร็จไม่เทใช่ไหมมินเสถียรโดนเนี่ยไอทับเวกโอ้ทุกทุกเรื่องสุดใช่เวกหรอทั้งค่ะผู้บังคับไม่เห็นนี่เอ็งกันฟังกิมเราอีมาเสให้หันลุเล่ไม่ตัวเราหมินหันง่ายเนบเดียวเฉียนเตะฮีที่ไม่ยังเรื่องรู้หินนรกจะเป่าหน้านี่มีเราหมินก็ติดสุอันดินหุ่นเลยก็ดินหุ่นในนังเราลุดตุกฮีอีก็อินสวยตัวบีก็หมกก็อินสวยดังลำบีกปนี่ละวะอาฮาร์สต์ลุตุกันอีกไล่ๆค่ะจู่ๆเราหมินติดจับตัวนี่เฝ้าชินฮาร์สต์มาต้มปากกระโปงหัวพ่อเห็นกลุกนัดสั่งสเปย์ก็หงาเวลมดิบตักชวนโมกลุกนัดสั่งสเปย์มาเสงติงเออันชัดเจนตู้ข้าข้านี่ไม่บอกข้ามิจซาข้ามิผู้ว่าเตียนหมินรอนฟอนโตอาดารุกเลชันเรียดารมาซาเรียติดชูบอกเฮียมชวนละวะดารมาซาดาร์นุ่งโป้ขนาดไหนหรอวะมิจารุกุงออกโป้เฮียนเราโป้เวทีครับไหมเราเท่เราต้องโป้เราเชียนแต่อินในหน้าแต่ชวนเบียกินชุกกระเบเฝ้าไหมโอ้มาเตียงโฆษณาโปรแกรมที่แต่งมาดาร์มาซาดาร์นุ่งโอ้มาอามิธิดาร์ที่ชุกกระเฟมเอ็มอ่ะโอ้ชวนมาเสด็จเดชินก็สวยงามโอ้
ผู้ไออันนี้นาก็สุกสุกท่าตาผู้ฟังเตะเตะนะส่วนอันนี้นะส่วนให้ผัดสั้นกระชุ่มกว่ากระอูน่าวเตะกับนู่นแหละกับป้าผัดสั้นป้าให้กันที่กันกัลสั้นว่ามีที่ขั้วกันกัลสั้นอะไรก็อินง่ายอินกระเรียกก็สวยเทียมดันตัวอารมณ์กินชวกที่น่ามีอินอินจังชวนโอ้ขั้วแกนักกีฬาทั้งหลายก็รอนทอนังซีลูแล้วนะกี่คนก็อาร์ชักขบเหมือนกันทีสุดลูไล่ส่งข้ามกันสั่งสูฟิกาดิตจวนเนี่ยจู่ว่าจู่รู้ยอดที่เชลล์เคลียร์ตัวเต้ในความต้องส่งสั่งนั่นนี่มันนี่ zoom นะผ่านหน้าบ้านสุกอร์กี่คนเต้ยช่วงรู้โอ้จวนอัจจิปซีอ่ะจวนก็พวกอันนู้ปัจจวนมินกรุ๊ปเช่าอ่ะมักอัจจิปซีข้าละทาร์เต้ลูเนนอ๋อการหวยเช่าตักแม่ตัวน้อยกับเทียมซีเขามี spiritual warfare ที่ทาราวินดูนะกันบัวเตะตาดิสีเหลาตีค่ะก็เราลู่ติต่อต่อครับส่วนว่าจะเป็นคริสเตียนนะฮิกาติชินเชื่อมมาเซ่ฮาร์สมาเซ่adventure ดิตักฮีเนียดูพวกเฮียเปียงทาริลคามีค่ะเสตนาเนี่ยนะอินดูน่าลู่เขามีมักตักกันโตค่ะคติค่ะนี่ชุดเกณฑ์กันแข่งตาที่ขันมินลมลู่ตาก็หาเสียสุขท้าวบกสิกติไลค์กันขัดติลงอินคุ้งก็สู้โควิดแต่ก็สู้กันดูเราช่วงอินคุ้งกันเนี่ยข้าวไลค์ก็สู้กันดูฟังอินล็อกดาวน์กันเนี่ยอาตามาบังคับเลยตอนสู้อาหมักลุตุขามีอาโมตอร์ดิคเททอดเราก็กันไกลลุตุกันหันเข็นขันทินอุปโภคนั้นเราต้องโฟตัวมาสีสังกติละมาเตโปบัพติสมาจังบุมาเสะเหล่าวางนุ่งตอลเล่บัพติสมาจังตะเหล่าเตชุ่งกว่าเหล่าวางอันเหล่าตรงนวลต่อเสียกันไกลบกเสียอันเสถียรมันยังมาเสะกับฟ้าอุ่นลั่นตะเท้าเทียนประคัดหน้าตินผู้วาลเตเล่พิมามีเตนูปาวางอินที่ฮันทุกสุนิไม่อ๋อเลยที่ชวนนี่โมขัดอีไลขามีจันขัดเนี้ยที่ฮันดูตกใจละโจเบลเจ้าชู้กันแล้วจากขบมาอะมีขาดเองอะไรเงี้ยหมูเจนเดียเสียชิมชิมแต่พอเสียอาจารย์มึงก็เสียขาดอีไลเบียกในวัลลุดค่ะมีที่ขนาดลมปุยเวเจนเสียเงี้ยกองฟันหัวขนาดโหลเชลล็อกวักโหลอิมเปียตัวตีค่ะจู่มีการสอนนักชั้นเจ้าชู้โอ้จู่มีการสอนนักชั้นเจ้าชู้ปูอาร์วันลลซาวอุปอาร์วันลลซาวก็กลมตัวอันนี้พอฮีเงี้ยนุนนั่นลลชุ่มกว่าจังอะPresbyterian ก็ชนะรอนเล็ดเลยค่ะนี่ตาก็ชนะใส่เชนัสสลุดตกตรงใจปองไอโลตรงใจหิงไอโลเตียเบียกอินินโคมไล่เตียไม่ก็เอาถิ่นค่ะกันนี่ยจุ่มมีก็ใส่ก็ชนะตักจงกันเล็ดเลยค่ะนี่ยอดีจานชวนนี่จุ่มมีก็เลือดเล็ดจานตอนชวนก็ชนะพวกมินลมปุยเขาไม่เบียกอินเต้นโอ้ขัดเวกตัวตีเวลที่เขาใส่ข้ามีก็ชนะข้ามีจานอีโลเองอินโคมโบรุกค่ะอาเสียขาดจากองค์กษัตริย์เงี้ยมีขั้นอรูคนนี้ไปนำเชฟักเหล่าจอกขมิจังขัดทีไรเตะเล็กขาดทำโซนนกเต็งเจ้อมเชฟักเหล่าวังทำจอกส่วนทินอีพายากะลูอมรีบกเชียไอโซลตั้งที่สองปักขัดกลุ่มไล่โหแล้วมีกลุ่มเชียงตัวลูกการอนโหเล่นนั่นนี่ไม่เชียทินปนละมาเวกปนละมาลิรเชียนกันในบกเชียแล้วก็เพียงเวทีพวกขันเชลูไม่ไทยมินเชียขจรมินเชลูเสวังอ่ะโอ้การหันลู่จู่สามสี่บกเชียดูลักเกียร์บกเชียกิโกระอาร์บ็อกซ์เนี่ยให้ตัวนัวแกนะส่วนอีเขาอยากไม่ก็เขาช่วงงั้มเราอีมาเสกกะล้มเวล้มลูกันอีโดนค่ะอีก็อมนัทูร์ดิกตะกันอีทีนี้ส่วนอีก็อิสักเวมติตาเซมิชิงาจังส่วนสักเวมาเสกอัตมโซกส่วนเอ็มานีอินสิตน่าเรานะเสียเอ็งเอรอนตีเวโดนตีเตปโขันเนี่ยดินอรูกแต่ก็มินล้มปุยโปวันนี้แทงอ่ะกันมีซิมเตะคิดลำปังอัศจรมุนกุศลนะอันซิมเตะที่แทงแต่เนี่ยนี่กันนินให้สิเลี้ยงฝังให้กันนินหัวเราวันนี้ไม่อ่ะแต่มินก็ไปล้มเพราะว่ามินล้มปุยเองเล่นเด็กไม่อ่ะตีก็ตีละที่ชวนนินกันปวดจัดลูกเจงอ่ะไอ้สวยชุนจมเลยขาดทงอ่ะข้ามีขัดเตียงกันสวยชุนจมเฉาได้ละที่ขันกุศลนะอิลุตตาอรูกินละดิตานี่เองเตียงินไงข้ามอีช่วงเตะที่ไม่เตียงมั่วเอ้ยยังอินปวนชัวตากเฉาดันไล่ค่ะข้าไล่บ่รวกเฉาค่ะเอ็งเตียงยังไง
ขัดไล่ค่ะอิสุในตู้ witness ตักตักทูอิสุคริสต์ทูเชตูตักตักอินีนะอิชุงเตียโปอินที่อันหันกันไกชาวตักดันไล่ค่ะหันลุดชาวดอนเตียงจู่ที่ขันพิเมรีฮีผู้ชมันเนี่ยเนี่ยการอินลัวอันนี้ใช่นะตาชวนก็อินคอมเวดูดอนเชกเตียอีก็กามิสบอลเล่กิกอร์ดุมเล่สัปปะเลยเพคกังเดือดซีเออพอเฮอร์เจลเล่สัมคุยเล่บอดี้สเปรย์ฮีอันนี้น่ากังด้าเออโอ้ผู้ที่ตัวเคทรีพีอ่ะก็อินคอมอ่ะนี่ไรซานอินรินิซานตัวนประเทศนี้ค่ะอีอาจารย์อินอีซันเดย์สคูลเตค่ะอีก็ป้ากูต้องน่าเล่าถูกขั้วส่วนก็กลับเปลงกำศีหรือวะก็เล็ดเลยอ่ะจนหัวเตะอหมุดไล่กันอินคอมอ่ะเดี๋ยวขันบอกสัตว์ได้วินที่ขันก็อินคอมอ่ะส่วนโคมนะคะกระดงกระดงทำไมยาอินปวดกระนู้ผู้หลอกขั้วส่วนกระนู้ขั้วส่วนนะคะเทียมได้ต่ออืมส่วนยังไงต่อเราก็อุ้นเอาแต่ขั้วส่วนทำไมยังก็อินเราซึมซึมขั้นลมต้องปิ้งกระเสียส่วนมาเสกขัดยังอ่ะอันอมันอมขันดำในอินาเตะเล่ค่อยค่อยอย่างเงี้ยเทสต์มันนี่สวยตัวขันสมนะคะกระดงเวเจ้าเจ้าตาก็ปองตานขั้วส่วนอีเสียชัวร์เราเนี่ยจีโปขันนี่ละวะมาเสมักเลยเดี๋ยวตัวก็อู้ทีน่าวางคันอันรามาออสเตรียชวนสุขสินกันง่ายเสียกันป้าฟ้าชัวกันสุขสินดูนเลยแต่พอตาส่วนกันสุขบวยปุยก็ท้าทากันสุขออกมาเดซิมเบอร์สามมิลซองปารุกะกันร้อนหัวชวนจลพุนนัทเรียนจลพุนนอทกันเลวอินดังเสียอาวางค่ะไว้ขัดอินคอมนัตูระเนียชวนก็ปะขัดสาวเอ๊ะมาเกี่ยปะขัดกษตรกรุ๊ปอาคันสุลอ่ะยังไงโคชันกรุ๊ปอากับมินเอ็ดต่อบ็อกเซียอาสาละส่วนกับฮันนินโคมเวตังฮาละส่วนกันโคชันอุปาให้มินมาไงตัวในอุปโมยะทอลอมลานตัวขันมินฮันโคชัวกริงวัดเนี่ยปฏิโอมังเลวฮิกติลตุกะดูสังบ็อกซีเจติโรก็เจ้าทันปุยค่ะทอลอมลานเตเซตีเปลี่ยนติรปาทอลอมพวกละลานเลวอ่าบอกตัวก็คงเป็นแบบว่าก็คอยก็ว่าลลป้าเห็บไปสาหิลลิสุอามิงกันเปย์สักันกี่ตบว่าอันนั้นเองเวกทว่าประเทศนี้นะปมปมังปมตัวนี้โอ้ปมังปมังตัวที่ขันเคทรีพีกันแอคทีฟเช้าค่ะอันเช้าตากระป๋าชวนมาเสะหุ่นอ่ะตักเทียนประเทศนี้เลสวลเฮียนอีกทั้งไปริงตัวเดียชุดชีนะตัวสังนิสอมภาษาเรียนนินเฮอร์ตาจูนท่าคันดังนั้นก็อินคอมแอคทีฟตัวเวตัวลุตุกตัวชวนลำอีเตะเตะเซียมคันดังนั้นก็อินอีก็อินคอมแล้วก็ชวนจูนท่ารอนแทนคันอีจีนขัดค่ะมีเราชุดเตะติดตามินโจตาโดดสอยกับเร่บุกเชียโอ้กตียอันตัวเดียวอ่ะให้เปล่ามักแม่กงขาให้ริบุร์นะอืมง้อยไรเห็นกัดชัวทีร์ตัวเดินมิ้งเทียมเสะไม่เสียลิกละกระจัวไม่เสียลพ่อขัดตุยเหล่าข้างไรคันเองมาตีขัดตุยเหล่าอ่ะบ่รัวแค่เรารู้เห็นกัดเสียส่วนเจี๋ยอัดเล่มาฟินเหล่าน่ะเดือกันเนี่ยกติมาอย่างไทยมิลิมฮาวินมิ้งเทียมเสะอันตรงกำลังนี่ยังที่สุดทะเลร่อนเพียงทารินเนียนเตียงเดียวเหล็กขาดที่สุดเสือสร้างไว้ละประเทศน่ะยังกะลมรู้ตัวกี่ฟินวักลงในกันไหนกันติไหมอ่ะประเทศทรีตินนับบุรันตีรัวลินติไหมยังไอ้ก็สูงสุดสุดมันอังโอ้มันโอ้ก็สุดวันโอเองที่เงี้ยนี่ยังตีริงอดขันติขันก็อมตาจนก็เชียนแต่ก็หันสิแต่ก็จนกันเชียนป้าปะขาที่นั้นอมนักรูปป้าขันรู้เทียนดาร์ค่ะอ๋อกระป๋าเสียเพียงข้าวส่วนนั้นร่นตัดตาเก้าอู้เทคานร่นเป็ดตาสุบสุบอ่ะสลิมันโตชัวตัวมีป้ายตีเทคานโบรัวบ้านเช่าว่าหันข้ามีการเช่าข้าก็ทอเลนี่เนี่ยจะออกมีแท่งข้าก็ตีลายที่จ้าข้าก็เล่นอีละฟังว่าความลุกตุกข้ามีสิ่งอะไรนรกลุกตุกข้าโอ้อีช่วงเต้นเชลเลตเวตโต้บ็อกเซียก็ต้องบ็อกเซตินเก้าอู้น่าวเทอันเลวโซ่อะตัวเองมาดีป้าเทสุติมัวพูดว่าโมอีสุอินนะสัตักป้าในเทพอมินง่ายดำเสตุน่าเราง่ายทำไปน้ำมังมีดีกลัวนี่เราเวกับประเทศนี่นะฉันสวกเอ้ไม่มัง
มาเสมานี่ไปเองดุมก้าปนี่เชอเองปุ๊บสุลูนี่เชกันฟังไอ้เฟกัตัวเอ็มวอลผู้พลังกี่ปมกับพันหลอกนี่เราไม่หนวดตัวปุ้มเราตีนกันละจันเวกลางช้างนี่มาเสขัดเตียงกันโชคก็เชียนป้าปอสวลฟังเราตีดาร์ปนี่ช่วงหลอกก็ฟังขันมาเสขาก็เสร็จตอนนั้นมินเบย์นะปะเทียนมินเฟียนะเลยเชียตาโอ้ที่ช่วงนี้โอ้ที่ช่วงนี้นี่กันหันกันใช้ชุนซอมเลี้ยงกันนนกาดลักเจ้าดูจูพี่มีมีนะอินเทอร์วิวกันให้มีกันอินคอมตัวเห็นกันเลยอินบวชใส่นักองกันเราเองนะจุดใดใส่กันริ้วรุดตกเดี๋ยวแล้วมิ้นคอยนะเอ็มจูขัดที่ไล่บ่งรัวกันเจ้าคันแล้วอีส่วนเอยัดหันโดนกระป๋าที่ขะบูกง่ายตานี่ที่อีส่วนขะกระเสตาคลายบ่งรัวไล่เนี่ยขัดที่ไล่หุ่นเวลบอร์ขะอันนี้เจ้าแต่บอกว่าขะมีบ่งรัวขะหันใช้เฉาเตลตาละทอมเนี่ยที่ขันใส่ชุนจอมเลยอ๋อตัวนั้นที่ขันกันเกาชนเฮาแต่พวกขันใช้เฉาแต่เสียจู่อุปมาเอ็มิงจู่กันหันล้ำแรงอ่ะอันบ่อยเสพฟัดตั้งคอมมิตี้แต่พอตีกระริงมาเสกเกาชนลุดอังคากันเนี่ยกับเกาชนปัลปันมังเอ็มกะละมันเราอินโคมขันนวมก็เทียข้าข้าเกาชนมีกันนี่นะที่ข้าก็อยู่เพียรเทียมเวดานั่นเนี่ยอุปมาจู่กันนู่นจู่กันรู้มาใช่กับเสพผ้าจานพวกกันมุโลส่วนการนูริลหาหินีกระริงาอีกันอินโพน่าเฮียนัดดิ่งาอุปมาโอ้สุขเรื่องของสลิมเจ้าทันปุยเฮียรอนตีกันเลยเสียอามาเงินเขามีนี่บ่าวรัวข้าสวยเฟียทีมาเสตุกเวรใจอารุกเต้ดีกันสุขเอ็นะกันอินหวยพวกก็สุขงามโตแล้วอามักงดไม่จู้อินไล่แต่ก็จะจงเอ็มเชียวก็สุขดิ่งมาแล้วมีส่วนในตู้หันมีส่วนงดานะแล้วดังแต่เขาก็ด้อยตาตีนั่นนี่ละวินกันด้อยเสพป้อมไงนู่เลยป้าเลยช่วงก็มาไงนะตักตักอ่ะขัดเถียงกันโมลแต่ว่าหวยเส้นเข้าอุ้มตลอดลับไงอ่ะอันนี้รู้อันนี้ตุ่มเขาจะซื้ออินเราขาดอันตุ่มเวลาในเกมอ่ะมันซิมตีร์ที่ขัดเถียงกันเขาอุ้มมังตีไงนั่นเชลโลเร่เร่ปะเทียนมันคอยโดนเตียนเชลโลเร่เกย์ปอนก็เชลโลฟันเนี่ยโอ้เนี่ยสักวันมันหันตีเรทไอจีให้เกย์ปอนก็เร่เร่เร่เลยเนี่ยนี่บอกขัดเถียงเดือดขานยังป้อช่วงนี้เสรูปกระจุกฉุกตาแล้วก็ป้าสุรตัวกระชวนอิสลามจังอาสาขดังอินเปตีอินลำเล็ดนะฮุนที่เอาออกมานี่ขวานลุ่มเล็ดตอนนี้แล้วก็รูเมดโอเคที่กันในยารอนเป็นเช่นไรอ๋อไปแล้วกูพูดว่าลุ่มไรกันกันเบรกแล้วอรอนเวนอรอนเจ้าหุ่นเวนิมาที่เฮียน้องเวไม่เมร์เราใช้ข้อหาเนี่ยละโอ้เอาว่าใช่ข้าเจนปุ้ยนี่ดีข้าแต่รอปุ้ยก็ไม่ยอมเฮียในกลุ่มตินที่เฮียนปนีปทุมิซีลิงคาร์กโอ้ข้าชนเล็ดบอกโอ้เนี่ยเล็ดเลยตอนนี้เขามีอีป้าเนี่ยนะอินหันดิสกัสโฉนละไอ้โอ้ตัวเขามีหันทำไรโอ้การิลรูตัวนี่นะไม่เล่าพระเถียรเรามีตัวไหนได้วะการิลรูตัวป้านี่ไม่หรอกใช่ไหมง่ายดำหรอกเห็นนี่ไหมตีข้ากระดูไหมอะบุลาอมข้าเตียงโบรุกเชียนี่ค่ะมาเสียเกี่ยมาคริสต์ข้าลัลโตลุตุก้าเกี่ยมาอาเมนฮาเลลูยาอีด้วยว่าส่วนบุปปนี่เราวัดดูทันนะง่ายกระตันกระส่วนไอ้เราไอ้กลุ่มอาเวตัวรองโบลเต็มกันช่วยเวฟฟอกการิลรูตูนทั้งยังให้มินฟงตัวนี่เวฟปะกะป้าเลขาก็เปลี่ยนแต่กันใส่ลูกกับประคัดก็เปลี่ยนที่เราจังก็ไปกติบวยซึมซึมมาแต่กลุ่มครับว่าทารุกกันนี้กับเตียงเชี่ยละอีข้างไรเกสผมหรือว่าเตลอันตุยก็เตลค่ะอับบุลนางกับว่าอินเฟียมาเกี่ยมาเลยเกี่ยมาค่ะอับเบลค่ะเตียงกับเบงค่ะใกล้บวกเกี่ยมาขันอารมณ์อะไรก็กลางแวกโดนเสียมินมอร์ชนะเกฮีติกลางตากลุ่มขัดสวงออฟฟิศไทยละว่ารีไซเต้อีเรื่องที่กับทั่วสิเลนินติคันไฟล์ที่ข้าคอยชินะอาเก๋ข้าปูนนะสองปูนอันนี้เทียมนะเป็นเราสร้างเราเนี่ยครับไปอีข้าเตียงข้าเนี่ยส่วนอีรู้กับอินบอกว่าตินข้ามินีเบอร์เคิลก็จุกจุกข้านังฮิซุก็เปลี่ยนทีละอีเปลี่ยนทีละกับเมลไม้นินติไม่ซุอาเก๋บอกว่าผิดผัดไงนะของสิละเอเลนุก็เสียดูอิติพอยสักท่อนเสกเสียดีเสียซูซูก็ติดดูอิตินุปุยกันไอ้ดูอิติอีเช่นแหละชุดที่ขัดที่ด้านสวยตักไม่ชัดและดิ่งน่าแรงเหี่ยมเหล่าเลย
อากังโอดอ่ะชุดเดชินก็สวยอย่างแบบเอ้ยลองตัวนวดเต้นให้ปลิ้มไทยตักกันนี้ฟังเฮียนอีกกับเมมเบอร์ผู้ก่อเห็นได้กันนุยหัวเฮียนนี่ไม่ยาอันแล้วจนปกเพี้ยนนี่นะเราดูที่ช่วงริลละมาตักนาเตียช่วงจนอีกก็สาดูง่ายสะดุดแต่ไปอินฮาร์สันนาเราอมชวนมาชนไงเงี้ยเราชุดชุดอีกทาราวะมัลสอมนั่นไงไงสารอารมณ์แต่ผักการเตะไอส่วนอัตกับตัวของอีกคดีชุดชุดทั้งเราอันเดียวชวนขีดตาดินเดชนักสวยอีกตาคนดังอินเปรตเฮียอินลำเล็ดนะหุ่นอมตาปุ๋ยเขียมตะบุระชุดชุดอีกโตบ้าอันเดียที่อัศวินนี่ TAUBA อันนั้นเขาบอก TOBA อังพอนโอลสันโซย์ตัวบ้าตัวนี้เนี่ยกินสกิลเนาะลำเล็ดนั่นนี่ตากระติสัวแล้วจริงๆก็หลังคาติตากระกลไทยเราที่กระติตาเวทแล้วตกไม่นะอาเซอร์โอมาสิ่งข้างไรกระป้ากระอินเตียมเสียกระป้ากระมังไอตองกระดวดตองที่อินตีเขาถูกันโอ้ยเราเลยข้างไอเสียข้างไรใบบุลาปอินูเลยปากกัลสันอุนเอาแต่กัลสันเดียกัลเชียร์พะเลาเร่เร่โอ้โอ้โอ้กัตอิสายตีเวลหังกัตตังทุบวนอ่ะค่อยกัตเชียร์ดานค่ะอะไรซิสเต็มติกเราสุ่มก็ลิสตัวจุยตัวนี้สุกัลสันนั่นนุ่นตีกัลสันเราเร่เร่ค่ะปัจจุบันกูเกย์มาร้อนเซนจิกนะคะค่ะได้ค่ะเนี่ยจู่รู้มาจนกัตเฉาเลยตาเขาอินเป็กตารัวฮิสูระกัลเฮ้ยล้อมก็ปั่นชูกินข้ากระป๋าโอ้ฮิกระถิ่งกันระวังทินริมเอ็มการะโปโจรนเอโรอติฮิข้ามีการค่ะกับอาอมต่อแล้วอาบนู่นแหละป้าที่สุกัลมาสตูระกันง่ายไม่ซิงตูไลดูปะเทียนปูนี่เฮ้ยล้อมกันลุงฮิอัดเชลโลกลุตุโจรนเอโรอติทินริมมุกินับุลาอันนี้ปนเอียกี่ปนกับเอียเกลซาที่ข้ามีตัวเกลซาข้าเราเลยอะกับเอียจู่มีการชวนนินอีสัวค่ะอีทั้งตัดสีอะอามาถูกค่ะอีส่งตัดสีแล้ววะตัดสีแล้ววะท่านมีสารคันดิตาติโรโอ้ก็สัวค่ะกับทั้งตาจูกับเอกสวยไม่หนีจูโอ้ที่ค่ะรูมาก็เฉาตาก็ชวกไม่ยังกันดิตาเออมาเสียโดนเอโรตีค่ะตัวทั้งเห็นริโมยแล้วนี่กันตาจู่ๆเราปะเทียนมาไงในกันสวยสีนะยังพอเห็นตัวไม่ละปะเทียนเห็นมินมาไงอันนี้มินละมินฉันดำดัวมินฉันพวกดัวนี่ตีจู่อัดถิ่นลุงที่ป้าเตะเปย์กติปะเทียนเฮียข้องไงข้องไงนะเอ็งส่งเฮียดูตัวเด็กอัดอุกจีกันโผล่มาอินกับชวกตาอินทรชวนโอ้เฟดโปรมิสที่สุดรินนัทุเทียนติดต่อข้างไรครับเฟดโปรมิสอะไรเนี่ยโอ้เฟดโปรมิสที่เด็กตัวเด็กพวกกันละเตียนล้อมโอ้เกี่ยนกันโซ่ต่อเกี่ยนนี่สุกันบรอนซ์กันโซ่รุ่งรุ่งต่อเฟดโปรมิสรินนัทุเทียนอีปากันจะพุ่งเละเช็คส่งปารุกกันเองดูในช่วงกระชั่วกันกลมทั้งอ่ะควรกันอุปากันโกชันอุปาสังสูงอ่ะเอามากระสุนกระสุดแก๊สแน่นและเองเงี้ยก็เก่งไทยเนี่ยขันกระสุดลูดเวร้อยอ่ะอีสิ่งโลกจวงเราไว้สุดชุกทะเวตบไม่มีโอ้สิ่งโลกจวงเราจริงอ่ะกระสุดลูดเวร้อยตบกระสุดแก๊สเนี่ยผู้สร้างมวยเลยอันนี้กระเทียนป่างเว้ยอุณาปะผู้สมัวฟ้าปานิตากันเคทรีปีลีดารินัชัวค่ะอันนู้ทีเอ็มีเฮียวมาอันเราจับบกอันจับบกันฟังเบริงก็ดูก็ข้าวเปลี่ยนข้าเนี่ยอีอามักประเทศข้ามาเซอเบตนาโกเตนอีลับปันมินชันชวกเทย์พวกกันเชื่อมินชันชวกดอเรามาเซลาตีอะดอนอาหารเทย์รูปพวกเขาจะประเทศฝ่าป่าอังกันหุ่นตีไหมค่ะพวกเรากันฮาร์สันนะโซน่าประเทศกันไอ้กันเทียนประเทศเห็นมินเราอมขันดีพอดีมีนับไปกันเหล่าเอเมประเทศเห็นขัดเจียงเซลค่ะดินเปลี่ยนพาร์นาโปกันกลัวกันเราจะสวนกันดินเละค่ะงั้นเตะกันเราปัจเจียนมิ้นเราอมเขาได้ตัวเราอืมมีมิ้นตัวเราหวังมีชื่อชื่อมิ้นติดตัวเราหวังตีแรงแรงยัดกันออกมาอันนี้เราปัจเจียนเราไปชวนกันอุปาปะทะเขาอุปาเราเข้าไปอุปาเตะที่น่ะชวนอินทาร์ชวนลัวคาเรมปาภาษาปุ๋ยกันในสีเอาว่าชวนผู้เจ้าเลียนอร่อยเตะบูรัลตาสปอร์ตส์ไดเรกเตอร์ค่ะก็บัดลุ่มเบอร์มัลส์ตอมตัวง่ะรอยเต MST เนี่ยเฮียนเตะจะกินกลมกันเนี่ยผู้กองช่วงเตะนักกลมไล่ชวนอารอนฟอนหรอไม่ใช่ดูไบเงี้ยดูไบยาอมไล่นิ่งก็เสียอีดัมมอร์นเตียดัมเมกเตีย
เองไอ้ที่อ่ะให้เกี่ยวกับฮอลลีเดย์อ่ะแต่ทว่างเดวินมินรอนเบียก็ทว่างเว็บโอ้ก็ใช่อีบัวยมีย์รอนที่อ่าเอ็มเอสทีให้ที่นี่ฮาร์สันนักก็โตก็กันที่สวยแต่ที่เองไอ้ที่ก็สวยตาเมื่อที่จุกก็ป้าก็ที่มัวล์พะวังที่อาทิตย์แม่งก็ที่ขบขันอามาเมลเชียร์รอนก็พูดแต่กันนู่นละมากับพูดแต่กับพี่แต่เวียงชันชนะขอชันชนะโลอมเวียเด็กตักจวงอัมเชียร์ก็ป้าเดมลุยลุยยังที่ก็ข่าวลุตุกตูนทั้งโคเห็นก็คงยันก็ป้าเห็นเดมังมีเห็นนั้นหวงตีกับเราอันนี้สีละว่าก็เตะเข็นด้านนั้นที่ในส่วนอย่างเดียวนั่งพออีนุปุยในหุ่นอีฟ้าป่าขานบุตรดีสาก็อินเปรอนที่ทุ่งเซ่ขัดแย้งพวกอ่านไม่ยังสุกเตะส่วนเพื่อนนี่ก็ตีมาชวนเองก็สวยชั่วตาเอาวะนกชั่วขาร์เซเวอร์นละที่สุยานี่ละโอ้ยสามเองส่วนเวสเทิร์นยูเนียนมันนี่ทรานสเฟอร์อะไรเห็นพูดสักการณ์ท่อนังเซ่พูดใช้ในเราฟังกันที่มักงดไม่จูปะเทียนินพูดใช้ในเราจะทุ่มเล็บเลี้ยงมาสวกกะก็เชียร์ป้าเขาก็ส่งเมสเซจป้อนในเราวะก็ส่งเบียร์ป้อนในเราวะเบียร์ไงนับโป๊กอะไรเราวะอินเทอร์เน็ตเราขัดเตียงข้างนั่นนี่ตาส่วนสีง่าฮีรอนท่อนะส่วนอุปาเตเตินจุกลวดตาสุดที่ส่วนบุรุษกัจฉนะส่วนกันตัวนั้นกันอุปาเนี่ยต่อขัดที่หุ่นไล่กันตัวอุปาป่วยสักเตะสกูลเซนเจมส์สกูลคีที่รอนกัลเปลส่วนของคนดีเสียงที่มีตัวกงกัวเคนมินเอ็ดด็อบกติตัวประกอบของฉันนี่ไอ้นินวอลฟ์ค่ะกับเองกับบาร์กติไหมตัวมาส่วนเองพบเห็นปุ้ยเทงเซข้างหุ่นไล่กับทิลตัวนวังคานตัววักใบหันเอลูวักปุ้ยกันในเวสเทาชินะมิฟิงกันนี่น่ามาเซข้างหุ่นไล่จันปุ้ยตู้เจนี่ค่ะข้างหุ่นไล่อันนี้ค่ะหุ่นเพียไปตู้เจค่ะตีข้าโลอมเจลาเน็กไทมันดูเต้แต่ก็ฉันเอากันห้อยกูกันละโลมเราไงในยงหลงกับปานส่วนตัวฉันเราเฮ้ยตลอดซอยสานี่น้องไปละทิ้งปุ๋ยแต่เบลแต่กันนอตเลยจุ้ยจุ้ยฮิจูก็อินซอยว่ามิดล้มไอ้หมอตีล้ำนี่ละวินก็ปัดฟางกันอีกันก็ฉันอ่ะเฮียนมินมั่งไงมินตัวลุตุกีตัวฉันเราอีติมามาเชนชอลมุนนอตก็ฉันเพรสเวเตอร์เองก็ฉันเฮอันชัดเมลบีกอันเฟลวิกอันเปียนทาร์เมลบีกอินรอดิสินะเพราะฉะนั้นได้ตัวตรงตัวกันเนี่ยขัดยังขัดการหันหลวดชดจนปุ้ยสกัดเตสกุลาจนบาสคอนดักเตอร์อินบุลกันจันตาจูปะเทียนในไอซอนนั้นมินเปชัวไอซอนนั้นกันที่ไอเอสโซ่เหล่านี้ละว่าบาสคอนดักเตอร์นี่พอเห็นดูละเกียร์ตราเทียตุยละตุกตัวสกุลเวนันสกุลเวนันในบอกว่าสู้นู้ปังนาร์เซรีนู้ปังสกอร์ตุยสุนเทงกัตตาเดี๋ยวขัดนุ่นกับฟังชาวมาซีสังกัดที่อ่ะก็อินฟังชาวว่าเกทรีพีชาวเอ็มเอ็มอ่ะเป็นการเกทรีพีเอ็มเอ็มหรืองดไม่อ่ะหันทุนหันทุนฟินไหมล่ะที่มาอย่างทุนหันเตียอ๋อพลาดครับเบียกินสไลด์กันในบ็อกซ์เนี่ยไว้ขับเพจรอร้ายแล้วลีช่วยยังไงไก่หน่อยนั่นเลยฮิกัดที่อ่ะกัดที่ยังเกทรีพีอ่ะสักละสิระโหลว่างาตีข้าหันทุนหันทุนตีข้าสวยเซลล์ลำนี่ละวินตีข้าเนี่ยตามมาลุตุตีข้าปะเทียนซุ่มซองแหละนาซองเองกิมขัดที่ขันมิ้นเล่ามิ้นเล่าอมขัดเสละที่ขันอ้ำมักไอ้เนี่ยคอร์รัปชันเล่าจูเล่าเสียเตะที่ขันมิ้นมุติร์แต่เฟกตุนหัวกัตเตสเตมอนีมังกัตเย่ก้าวกัตเตสเห็นเกมอ้อเฟลเล่าหน้าดิกเล่าในนั้นส่วนข้าก็จะง่ายขัดตัวแต่เฟลเดอร์มาสักเกมอ้อมาโก้ก็สวยสวยซูบะซูลำเสตันเฮียนมิ้นตีเสียตะตุนนะสัตเอเมนมิ้นไปรบกวนยาก็สวยเล่าไม่สวยส่วนเรื่องผู้ทอนานมินฟังอังตีกับลาวาตัวส่วนนี้จะมากี่นาทีโดนอ่ะสิเซลนักแค่กับมินคอยเต้มังไอเบอร์มินลากสักเต้ซุ่งกวาดเต้อัดตำลุตุกะอีขัดเตียงส่งส่งก็ใส่โดนสุดสารีน่ะพอข้าจูบเบอร์บกลาวาพอพวกเอาปุ๋ยมาเอาช่วงตู้กันอีแฟนก็เอาปุ๋ยเบอร์บกกันติลาวาเสกันนุนาเห็นปะเทียนินอาถกนั่นเซลตุกะก็เอาตัวส่วนว่าดูลาวาดูโดนเร่เร่เนี่ยเตลว่าไปเหรอจะสลังไทยปะโตเพียงมินเบียจู่ๆเองกูมีประคับเพจชวนสวนถูกน้านั่นอีข้าตีไม่ฮีออลทรีนมาเซ็ครอสกองหันไตตักๆชวนข้าขันรนผู้เหยียบง่ายทัดสวนถูกน้านั่นนี่มีเรามาตุกข้าข้าสมัครน่ะถูกนี่ต่างกันมาซึ่งก็ช่วยดูชู้อเบ็ดนักโอเทนข้าข้าหาสับน้าเราอมินดำเราหน้าเทปโอเราอมินอหุ่นไล่ชวนนะเสริมเกย์โปกับเบย์ดงกะทีนัดเชียครับไปมาเซ็ปะเทียนเฮียนมินเราอมขันเลยก้าว้าก็สำหรับการินตบงำอารมณ์ชินเสียนะปอร์นเบสอัตปักินกับหูเมียวะดีไรค่ะอันนี้ที่ชวนที่ชวนนั่งใบนินโคสะเฉาตาอ๋อที่ชวนนินโคสันโฮเต็น
อารมณ์ตัวมหลอมนะสัตว์ตัวหลอเอน็มไม่เจนอี่๋ออ๋อติดชวนนี้เอคติไล่ค่านี้อันนี้เลยเองหันใส่กายเริ่มเดาตัวค่ะอมตันกษีอะนังมาโกชันหลุดนะโกชันบิลโลกนะตีเตตินทลายเตตานปอนียงอะเอติไล่เฮียนินตุนไล่อะไอ้โควิดอมตอลเองโควิดตันเนียกันนี่คอมเทลว่าหม้อชวนอันนี้คอมเลยเทจันตัวอินคอมปกันตันเนียไม่นี่เออ๋อรินนักกงอาปกันเนียมเจ็บรัวเลยนี่เราจุดที่ไล่ซ่งริลรูอมเตลจุงชวนนังมาเอ็กซ์เพรียนซ์จังอินก็ฟันหลุดนะก็ฟันเบลโลกนะที่ปอนยังชูข้าที่ฮันนันสวยชุนสมเลียงอ่ะเนี่ยเฮ้ยกตานชวนเนี่ยเฮ้ยกันกลุ่มแต่ละฟิเซลนะแต่เนี่ยเฮียในเชียนเต้เกมังรัวเร็วเล็กเกอินกอมคอมกันออกมาหมานไล่กลุ่มรุกลุ่มสรีกลุ่มเรียดกัลตากันอินฟิตต่างแต่กันอินฟิตแล้ววันนี้ไม่มาใช่เฮ้ยอินคอมเฮียตั้มมามาลูโมที่เดี๋ยวกันฮันดิสคัสเฮาทรีนะเกทรีเปียปอลนะเจอร์เต้ลูโมที่ทรีนะมาเซฟกูฟันเบลชัดนะเอ็มเอ็มปากัดตัวมาสับเบระตอนนุนเฮียทลวงอีเฮ้ยก็สวยดูทุกสานี่นั่งลงง่ายท่าฮีก็อุชนาเฮียนอีตูปอันเลงอ่ะจูอินนะจังเอียรูมีอ่ะจังตูปอันรอนสุดที่รัวลินปะเทียนรอนมุทารเกย์มาเนียงแต่กันอมเวทเอาว่าอีมิเฟลมิสวลฮีรอมคอมกันนี่บีกเมียเราว่ามิดิกตักปอนอมคอมอ่ะขัดไล่ขัดจึงก็อุชันกันกัลสันเฮียนก็อุชันกันไงสักเลวเฮียนปะเทียนเฮียนอีกันรองบอลนะแข่งเฮียนติดเลวเลวอีกครั้งเชียงแต่ครบไม่ติ้นดำเลวนี่อาเต้ฮาร์สับนี่อาเต้เอ็งกิมีเราลู่เอ็มเอ็มเวกไม่อะติ้นเชียนก็งาผ่าบุกอะอีอะบอริงอันเตียอะบอริงนะวักขี้กับเขาเลวเร่งติสุปะเทียนกันเบียกชวนอีกันมุกตัวรันนี่ล้มนี่ตีก็ไงด่านแล้วตอนเนี้ยอีปะเทียนชูสาตะกินอีกันเบตัวรันเนี้ยตีเนี้ยตัวบ้านชวนอีกูชันก็เบลิกก็อินชีร์เอ้ยล่ะวะอีนี่มีฟิงกันอีเวน่าอีซอยเซลนะตัวอีแต่สุก็งาเฟ่ก็ไม่ซอยเซลนะฮันเตียเองก็มันลุงอ่อยเลยนะเต้ตัวมันนุนปุยฟักเลวหันหูแต่ปนอีทินจู่อริมเวซักเชนมาเซ่เฮ้ยกับเฮต้าเกมอังโปอีอินคอมนะเองก็ซีดประคัดชุดนะประคัดก็ดีละมินอมตีละมินเทรนนิ่งเศร้าเศร้าให้มินเทรนนิ่งเซ่ละวันนี้ก็เท่งอ่ะอีมิชิงก์จังชวนอีฮันลูกเล่นนะตัวจังส์ออมมาเซ่ซันเดย์สกูลซิร์ตีร์ตูแต่กันนี่ชาวนู้ปังอ่ะซีเนียร์ดีพาร์ตเมนต์อ่ะเต้กันนู้ปังเฮาเต้นมินริงเวเอเมมาขมีฟังเต้คานเฮ้ยเรามีตั้มตะกินจันโว่เต้เฮียนรอนสวยเซล่านี่จันโว่ในจ้าเอเมมเต้ปอนอมังฮ่าจุกเชลโลมาเซ่เกย์มาดินมุนอ่ะชวนปะเทียนอินจันโว่มินเป็กเวก็อุชันกัลตะกินขมีฟังคานนุนแต่กันลูกอินอันเป็นไงเฟลฟัมกิมโลไม่ละกันอินฟงเอเมมาก็เทียข้านี่เจ้าว่าจะโลกนั่นหลีเรียนเนี่ยไอ้เองไล่เงี้ยกันหัวตากเอ็มเอ็มตีไล่เฮนี่กูชนะเฮียนไอ้เองไล่เงี้ยกันดูตากเราเอ็มเอ็มอุปัตตปนไอ้รูทาวล้อมตีแต่พาสตอร์แต่นั้นนุ่นปุยเราอ่ะตีไม่เฟซบุ๊กอ่ะเชียร์ตัวรัตมศิษย์ที่เกี่ยวส่วนให้ตีเฮียนก็ตีเจ้าว่าจะนั่งปนให้ตีเฮียนสารีนั่นเฟนเรานุ่นปุยเราเกี่ยวมาเฮียนล้อมปัดเฮียนเลยกูชนะที่มาหมอตีนชุดเวทตบตัวตอกเสียอภาคอมเราเจ้าว่าส่วนอีตาชวนกลับเป็นครั้งเอ๋ยละว่าขยามาเฮียนอีเองมาขยามากระดมช่วงอินตัวลูกปากันอีไทยโดนเราโกงชนลูกปากันอีโดนเราประเทศอินมาใช้มินเข็นปุยนัดชินที่กลมเอ็มาตาชวนท่ามวงบีคดล้างช่วงกว่าเกย์มามีมัลฟิมก็อมดานก็อินใจนัดแข่งเฮียนอดังเฉาเฟกจังหวะชนคริสตาตักซานีนั่งอินเกย์มาชวนก็ชัวชันนัดจีปอนี่เราจังหวะชนนุนปุยเราประคัดอีหัววางก็มาปะหนีปะทุ่มอีหมู่วางกันงั้นที่ไงริลรูอีทีนะปะเทียนทุ่ยเราทักทิลชะเราติดตัวเตะวางอีนี่ติลุงไงสู้เตียงั้นที่ไงว่าเวเอเมมานี่เขาอินเวล่ะเราจะโกงสันนี่กันอมนัดลักตัวอีเองไอ้ advantage disadvantage ก็ชะเรากะไอ้เกี่ยวกับอมลัดตากับอมลัดโดนพวกอ่ะอีข้าหันไปไหมตอบเองอ่ะปนตัวมันก็ไงตามก็ไงดันนี่เลยว่าคอมมิตี้ก็ไงดันนี่เลยว่าก็จันทร์สิ้นแต่พออันสวยนะสเวทเท่าไหร่มาสักกี่มาเฮียนั่นล้มปะเทียนเลยโกงฟันมาโมฮิกาเตียแต่ชูเวทต้องไม่ตกตัวส่วน
แต่เฮียนมัลสมนาอมตีฮิกสวยเทียมดานแต่ละนี่อืใคมรอมอืมุมกมักสวยกันวูกับประเทศเนี่ยมินดาสันโตลุตุกอาบ้าขันเทนซานรักหน่อยนะพวกกระโตโลอัตลักษณ์นะพวกสาวก็ทีไหมตัวอืจวมนยังไงกันวุ้ยน่าลายจวนจานี่นรกขี้ตู้ปอกกันติลกกระหุ่นกันละรีเอ็มอืออมตุกตุงยังไงกไ็ปฉเลันยไไอป้เลวยุ้ยนักขันไอ้วุ้ยนักขันยังไงลมเรานักขันที่ข้าเสียขัดเดียดเดียดละตุงไอ้หัวบิ๊กซิงไอ้หัวว่าเต็มอ๋อที่ขันอ่ะตัวปะตัวปะจวนกูฉันชัดเสียไอ้ช่วงเท้าทว่างอ่ะตัวปะรอนวุ้ยตู้ตัวจะสู้กูฉันเท้าอย่างขันขัดยังไงตัวจวนนุนฟงตู้มินติดดิสซิปลินตู้มิสิงกระชังตักปนเดียไงตัวตัวรีนี่จินเกี่ยนี่ยังตะโปกันทุสวยรุมกันทุสวยแฟรงก์กะลอมวินดาวดาลนั่นแต่จู่หันอมมาเซค่อยมุ่งดังอันนี้เราวินเกาฟันทว่าสมนักตงกะสวยเป๊ะเป๊ะเขาลองคดีขานดูว่าจวนอีกทีเองอ่ะมีตั้มตะกินันกัลสันอีอ่ะพออีกทีอ่ะจู่ก็อู้ที่น่าพอเวียนน่าจวนกันอินเบียกินส่วนไหนพวกก็ว่ากันเวทเองคดีกันอมช่วงสงครามมีห่างช่วงกว่าปลีเลยอันบิชอปเลยเกย์มาเลยตรงนี้สระดาร์จีก็ที่แม่สระอัฟกันลำเทปอนี่อาไว้ภาษาอีสิค่ะไปอินโคมาอินโคมตัวดังที่อันอมเลวเร่เร่อาหมาจานี่นั่นพาร์ตี้สระสระตัวกันมุนิเลงะตอนที่ขันอ่ะเกาชันเบลล์ช่วงกว่าตัวว่าจวนอินเชนนะอาตำลุตุกตัวทุเรียตัวว่าจวนเกาชันกันเบลเฮียนมิสิงะจังตักพออินอีเงี้ยกันกันล้วงกันทำไมทุกสุขสวยเทียมดานเบื่อในช่วงว่าจะอีลมเรานัดท่านขนังมาอินซีกละทุกสุขปฏิเนนะสวยละจนกูชนะจนสวัสดิ์นี่เราวินอมกลัดรอดีค่ะก็สวยดูนี่อืมอืมค่ะเราอันนี้อันนี้นัวยังตีกระริงมาเสียชัลลุกโอ้ยมาสักทุกสุขอันนี้เราจนกูชนะสวัสดิ์ต่อแรงแรงยูเอสยุโรปอะไรต่างๆเลยที่ฮันดิ้งจังกลุ่มที่กระเราจังหวัด social standing อันนี้คดล้างกูชนะคดล้างอ่ะเด้มีสารกายจะมีขัดยังที่มีพวกนั้นวังบูเลมเล่บูตักเหล่าโจซาร์อุติตลอดบูตักพวกกันอมที่ประเทศจีนบูตักพวกกันอมที่ที่ค่ะว่าจนกูชนะอิสวาสันระวังกูที่ค่ะอ่ะบ่อยน้อยก็เสียงเราก็ตั้งมาเป็นก็สุดตอนเดอที่มาโอ้นังมาจังหวัดชั่วก็ขัดเสียงนี่ก็เสียงจวนนินประคัดกันทันสวยเลยดูจูทันทันใกล้เลยละกันดูจูอีเปลี่ยนธรรมานุนนี่จีน่าสวยตัวคริสเตียนนี่มาเทปอนี่ยังอ่ะแต่จวนนินช่วงกว่าปอยังไงเตียงเตียงอันแบล็กชิปกันติดโดนมีค่ะป่าเวเบอร์ปอใครรู้นี่ตาแต่จวนนินจูมินนัวอีสัวและลิสัวอีทันนัวเองเงข้ามีปัญหาขายขินคันเองเงนังมาเห็นดังลำมิติข้างเตค่ะอะตรงตัวนี่ตาริงเราริงเลลิสุยนี่มาเตลิสุยทันไม่เลยทันนู่ฮัลโหลข้างตัวเตยินชุดอาจารย์นี่ตัวน่าฮาร์สันตกเวเมกเตตันจูโบเอตังเมกเตปอนยังรุยโลโบเอตังเมกเตตันปอนยังจงมีเตตันปอหันสวยตัวอีริลรูอมเตปอหันสวยเตลปังฮัลตาอีละอ่ะชอบไหมจุไลจวนนินอกเอปอจูการทำตุยเวรเองแต่เราเตลเวรเองไหมจวนนินจูคาราวิจวนนินโอ้ขั้นแรกต้องมาประสบการณ์สักครั้งอินอิตุนมันนุนเละอิตุนนุนนะครั้งอินตัวน่ะจูก็หาสันตกเวรเมกแต่ตาในสวยดูสวยเตลินโอ้จูหันลุดเลยโดนเตียงจูเทลถ้ากลุ่มมาเช่นประคัตไม่ใช่ตัวมิฟิงให้กันเปลี่ยนทาร์เฮียนให้กันอินซิร์ตีร์ขัดเดือดง่ายกันเตียฟัมกิมกันไปเสกันฟัมกิมไทยโดนเราตีฮีประเทศถัวโอเอ็มตีนาไลค่ะมินอันนี้เอ็นสักไลอย่างไรอ่ะตีข้านี่จู่ก็เปลี่ยนทาร์นู่เลยก็เปลี่ยนทาร์มาชวนอีกุมส่งปัญหาเกิดตาแต่ก็จะรำหวยอีนั่นลงเอ็งมาลมนะฮิอมเราจู่ก็ซอยฟาวเทรนอีตัวนัวซาร์มอนเต้นังอีซาร์มอนเต้กันเขียนป้าเตียงใส่เราว่านี่ไปล้ำริแฝงอะไรง่ายทักตากินกินรอนตัวนี้เอากระติสมินดูสักการลำรีกันต่อยมวยปานิชุมินต้นเที่ยรอนติเล่พลังเงี้ยชุกันสารมันเฝ้าอินเล่ลูชาซุ่มมอเตอร์ที่เอ็งมาอันนี้ลูที่อ่ะ
ซาร์มอนดุมดุมฮีอ่ะอัตตะกะได้ตูชุงกว่ากันนี่เวที่ก็ใช่งั้มอีกป้าจูนี่เอามารินน่ะวุ้ยงานนี่ขัดตรงใจใช่นั่นเนี่ยอ่ะปัดเทียนน่ะเอาเนสาอารินนมบอกะอ่ะปัดเทียนน่ะอ่ะฟาแต่แค่เงินอีมาเสกอีออฟฟิศรันเลวนี่น่าเตะอีที่ขันฟาเตะอีเอ็นกอลมันเลวที่ไม่เต็งเลขากันจีระดูเสียพายระมาเตมินดาบกอัชานิมทิลตัมตักค่ะวอยเลขาตาตีตุ้มลุตุกขานหุนเอาเวียอีเฮ้ยลมนู่เลยป้าตัมตักเฮียนฟาเตพายกันดาซุ่มมันกันทนเฮียนกันตีตัวกันตีโตให้กันตีไม่อะมาเซลเอาปุ่ยหมดตาเบิร์ซูฟาเตทาราวนุนฮินีเลวไงตัวกติดาทุตัดชนอินูเลยไปเดมามีเดมลเวเกนิชฮงกัวชูอีเฮ็ดละมาอินูคริสเตียนนี่บอกเสียอีเฮ็ดละมาอีป้ามุสลิมนี่บอกเสียตีบ่อยแรงแรงขันกันออกมามินจิร์ติร์ชากับพายันกูรันเตปออาศักขวานาปอมินจิร์ติร์ชามาเสงมูลายะขันกัลเกี่ยมันนี่อาฟาเตะกัลดิกลูน่าออกมาปัทเฮียนอัลลตะลูเชจู่จู่มิจาวชงกับตั้มตักตนแม่กันนี่จู่เจ้าอันนี่เราที่ส่วนกันฮันเซียเลียนแต่ที่ขันจู่อินลลนารุนซังอาฟาเตมีป่าปฐุมรุ่ยเล่าหันบวยช็อตไม่สุนู่เลยป้าตานส่วนแต่ที่ปัทเฮียนเราปีนั้นก็ใช่นี่อีอมังอันท่าเขาบังจู่หันดักชัวกีฬามอเตอร์ปั่นอีปฐุมชุนกอตาอินกอตาโลอินโลดิ้งชุดรูมตินกันในเวฟปัทเฮียนซาร์รูมตินอาทีวีอมอีมาดิโตกับมิวสิกซิสเต็มอมไอ้เงี้ยไอ้เงี้ยขัดหุ่นลายจังการนักันตีไม่ยังชุดมาหนุ่มนักหนุ่มสักนักชัวอมเวกมาเสปัทเฮียนลลูนะอินาคานพิมนะเฮียอมเทโลชุดชุดกินีอูนาวปอเปียนธรรมะปอปฐุมกันอินาหนุ่ยจะทักเชนจานี่นะปะขัตตอนรู้ยปัญหากันเล่ารู้ยแล้วกันเล่าอินติเฟละไอ้นังจูรู้ยกันหันเตี้ยจานี่นะกันรู้ยลู่ตาปัญหากันเล่ารู้ยแล้วว่าที่ขานอินสวลบวยนะอินเฮาบวยนะก็ป้าเพจจะสังขัดไปจากที่เส้นสางันลู่ท็อปไม่จู่อีชัวตาขานะตุคุมิสอนตัวตะกะละขันกันรู้ยขานแต่ให้ตั้มตักชงกว่าอินให้จู่ไอปุโรบาทีนังปนนี่เป็ดเฮลเดี๋ยวกันสวยเรียลตุกะฮีอีหัวสมองกันดำนานตีกับจ่าดูนี่ช่วงก่อนนี่อาเชนส่วนมิ่งรองโฟนะโอ้กับกับฝ่ายจันปุยละกับฟันดูอันรอนเตียเอ้โฮมาเตอมเวเซเตโอ้ยโฮมาอมตัวรินสวลเอ็นเอ็นนี่รอนตีเล่บุกเชียจุงอลเวนิโลอากันตีโอ้นิโลจันตินารุยทว่าโอ้จุงอลเวนิโลวินจันตินารุยทว่าโอ้ค่ะ denial กันทีผมดูพวกเราเนี่ยนะว่าตอนนี้เอ็มจะรำมากันรีแฮปไปอีประเทศนี่นะกินอาตัวมช้างก็เสียมชันนะตัวพ่อตั้มตะโกเมะเอาอุมังมาเสกีกีโป้ก็ดำชวนมีดังป้นดำเทนี่ดีทีทุกคนเนี่ยกันหันสวยดูลูกชวนเอ็งมาเห็นนมหน้าอมเราอุนโจกันไอ้คอมเทย์เลยวะจางเละแทงโคกเทย์ UFO ปดเกะเทย์เอ็งมาฮิดาร์ทหลังเกตจะพุลิสอันเก่าทูลจะอันนี้เกี่ยมาฮิมินแฮนด์กัฟทูลตัวสุลามอินเซียมชัดนะช่วงเกี่ยมาพอมินเราดอทรามเราก็ดิกเจ็บต่อฮิกติชินาตูนาพอก็เลยอินเซียมชัดเมฆเนี่ยมินกัลสันสู้กับตัวบอลมาลมตัวตั้มตะกี้เวดงสู้กับช่วงนี้ก็เลยอินเซียมชัดเมฆกัลสันกัลบ่าวจนกัลบ่าวนี่ไม่ยาวานในตัวร้อนน้ำตีนานี่ไหมตัวตัวนักกู้นี่เซรอนหัวจับปีน่ะหัวเสียตียงแรงแรงขานี่กันโคเวลซูกันว่าลิมเหล่าตะก้อปกติอาวันเสียมจวนกันเปลี่ยนทารุณวะกระเสียดเสียนกระเสียดเสียนตากันซูช่วงกว่าเฮียนตัวเอโมเบอร์ลลปามากูงัดงัดกันอมง่ายทีอามันอัตุเบลินลลดาวิดานเฮน่ะอัปสัลนุนน่ะอันช่วงก่อนนุนน่ะอวดีหลังขานเฮ้เขาเล่าหน้าโมพูดในเกี่ยมันกับผู้รังวัติยาแล้วดาวิดันอาจจะมันหันกับคงไอยังเจติอ่างไอดำอังเจียคานจู่จู่คริสเตียนช่วงกว่ากันอินเตนันอีโรเซ่กับเฟลโลว่าอินเนียกับเปลี่ยนทารุณมินเชจียงเป็นกับเฟลโลน่าไลรอนสวยเซนสวยเนมเทงก็ต้องมาเซจู่จู่กับจ่าปุยดอนหรือว่ากับกัลทุยโตลุตุกไอ้มังอังตูรินะโมกับมัวลโฟมิงเซียงติดตัวรินกับกัลทุยโตลุตุกกันเฮ้กับหูเซียงตา
กระจงใจงัดงัดนราฮีติแตงกากันติแตงอีจงให้เตากระเบนั้นกันช่วงกวนราชาชัวกระกูเจเตฮีอีส่วนอินเหลวริงดไหมอ่ะเฮ้ยอินเจ้าชุนิเชก็ให้เทียมังมาเส้นนี้ต่อสิเลยกุมงากุมรุกสู้อินโตเลวได้กระริลวันนี้เดี๋ยวสุกเอ็นะอีวันนี้ก็อาคาเอ็นะเฮ้ป้าเฮ้ก็อุณาภัยปะเทียนป่วยเจ็ดตานี่อ่ะอีกที่กระริลรุ่นเกี่ยวโฮมาเพียงทาร์ฮาร์สตักินซูกัสีบะอันนี้เวงที่เกออัลซิมริงก์คัตเย่อัลซิมตับอามักลุตุกซูจงใจนาระนู่เตป้าเตตัวบาร์ฟอร์จุงกอลเวย์มอฟันอมชาดูโลติไม่แต่งมอฟับอมชาดูโลเอมอเฟลเอ็มอีปะเทียนไงสักโลกันอมันนี่ส่วนเวย์ดงซูจงใจกัจจ์สลิมฮิรอนเชชัวกินโรกันช่วงก็ตอนเฮียนกัจจงใจปะเทียนกันหูนานกันละเวย์ดนโลฮีอีกับมังไงก็ปุ่ยตัวตะปังสังงามกัดหินริมงามชินมาเซกัดหินจู่ๆเนี่ยกัดติ้งกันนะตู้นุ้ยปุ้ยกัดดีลากันติเลตเฮ้ยสุกัสไอโฟตัวฮะอีแล้วป้ามินเปล่ารงกันบอลดูนเทงอ่ะกันช่วงกว่ากันนู่นเลยก็ป้ามังไงตู้เสถียรตู้ก็อู้น่าวเตะกัดเตียก็อู้เวกจุนเปล่าท้าวกัดจงใจนะเฟลเอเมนปะเทียนซะมาหนี้กันช่วงปุ่ยเฮ้ยก็สวยดูฟักเลยวะมาในช่วงกว่าฟังเพราะฉะนั้นปฏิเสธน่ะทอเจลนี่กลุ่มส่งปฏิเสธก็ต้องกันช่วงกว่าเลยตัวนักกันช่วงกว่าที่จะจำเป็นกัสมีร์เลยแอฟริกาอังเวลนี่อ่ะลุ่มเลยก็อันวัวมลุตุกีก็คือปฏิเสธฟังอันนี้ปฏิเสธทิ้งสุฟักินอมอลโรเซ่อเมนอเมนดูตัวก็เลยเซนเปียนทารุปอบวยน่าอรอนสกชัวกัสเซตันันปฏิเสธฟีน่าอรอนอมบุกะเพราะฉะนั้นตัวนู้ที่อาดานที่กันโจกันเอกอมเทอูน้าวกันหันนุยดาร์เทียเตตัวกันอุณาภาพขัดสู้นี่เองประเทศนี้นั่นนี่พอนังพ้นอุรบาดมิโลจงใจสักละกันอุปบ่เรื่องนี้อันนี้พอประเทศนั้นละช่วงเอ้ยแม่บางทีกันเรื่องให้เห็นเนี่ยอันนี้ไปกันเฟียมถูปุยตัวอันนี้พออัมมักอารุยนารมณ์ถิ่นริมงำเราอุณาภาพทางเตยน้ำกัลสันดาร์ดารันอ่างเดวีอาจารย์เล็กที่มาเห็นก็มาบอลเดวะดิขันกันอุเล็กก็ป้านี่เสียดิขันโจกันไอ้คมจู่เอ็งกิมอาหาดำลุตุกตาฮิมักกตีอืมคือว่ามัลซอมนะฮิบิลดิ้งเลียนะนี่ละวาชุงกดติมันีอืมอาเมนก็โหจากเฮ้ยที่ไม่ก็ล้อมาอินปุยอะเขียนก็โหจากตัวซีนอืมดิปักตัวนมาอันนี้ก็ออกมากริลรูไงตัวนั้นที่สวลินารอนเดย์นะสเวมิฟิงเวไม่กันนี่ลายมูเซ่ซูมิตัมตะเขียนทินเซล็อกเป็นมินเตมีละวังเพียงทาร์ชาร์โรเป็นมินเตมีละวังอินเอ็ดนอนโรเป็นมินเตละวังอ่ะที่แค่อินเซียมชันนะตัวซูนี่ที่น้องมาอารมณ์มขัดเองอ่ะมาเสกตีอีเฮก็อินคอมอรูก็อินคอมทรีนค่ะตัวนัดชวนก็หวยตาหมกกะวังงำปตาตีนลำนิลวินก็อินคอมบ้างอินคอมกอรินไบเบิลเนนอินชุงอัลกลูตะโจก็เอ็กปาเตเนนกันอินโกมาอินคอมมีอันเตียกันูเนนกันหันก็มาก็เทียนป้าประคัดเฮกุมซอมชวงนุปุยนี้ทินในตุ้มกุมทินในตุ้มออกมาละเฟลเจละเฮมีฉันชินาดาต้นกุมโปกัดไหลเฉลี่ยตาร่นตีทีเดี๋ยวกันนุยอาฟิมกูก็อู้ฟาเต็มอาปะเตียรุยลายันเทการุยดานได้ยินซิระกันนุยดาร์ดรอชั่วช่วงก็ล้มกันนินก็ไงชั่วช่วงลับป้าคติกันซุ่งก็ขลุ่นนะกับป้าตีกับป้าชั่วช่วงตัวน่าลงไอ้ทำเอกโปเฮียนกับจงใจเช่นกับป้าโบชีดนั่นเองกันอู้โบชีดนั่นเองก็ฟาร์นูปะขัดซูอมโตเลวมาเสอละดามะก็อู้น่าวปลีเตอันโบชีดนั่นเองปีเล่ปูจังกันโบชีดนั่นเองอีพวกยันสวยตั้มังลับป้ากันอู้ลำเที่ยวกันละเสดียวกับป้าลำเที่ยวกันขาดตัวเอโปกับเฮลูอันขาดดิฉันไงดำเด็กก็ดีละที่อินพุยักยันเองทีไงนักข่าวตัวเรามีไงดำรอตีตบเราชวนตีให้อีกที่ลับป้ารวยเชะที่กระชากเวกช่วงกว่าเต้นเองช่วงกว่าเนน่านี่ลายจานินคอมเต็มอ่ะอีปะเทียนนี่จานินคอมที่กระชากเวติดเกี่ยมาเจ้าหิกันนี่กำลังสารเสียลับป้ามีตั้งไอ้คอมว่ากระานโบที่กระชากเวกตีอินคอมกระานโบเต็มอ่ะกูน่าจะกันดูเลยก็ป้าที่คอมเฟกซ์ส่วนที่กำลังสารหรือว่าตัวเราส่วนก็อินคอมเราส่วนเกี่ยมาเสียกันเนี่ยกันช่วงกว่า represent ข้าน้องเราพาร์ตกันโบตบซึ่งว่าอะไรพ่อประธานโบกติคันไอ้ตัวก็หาเวลุตุกชินนี่ก็อินไตเราลุตุกีเฮ้ยกระชับเทียม
โอ้ขัดยังข้อนี้ช่วงช่วงอีก็ที่ไม่เสียเทียมเราตั้มตักตะกันเลยเนี่ยประเทศนี้มันเสียตีเสียแล้วไงกับปุ๋ยทิ้งเฉาเสียแล้วไงเองเทียมนะตั้มตักตะโปส่วนนี้วักเราฟังอ่ะตีตะโปกับเราเนี่ยตัวหนัวตะโปไบเบิลชัดโตไอ้เสียตีเฝ้าเสียมาเสียจอมสีเราว่าเตียงคานไอ้กอริน่าคานขัดยังเดือดค่ะเราเสียให้จะส่วนนี้เราไม่สิงฟินน่าจังโปอ่ะเตียงตะโปเราอินเสียเสียกันเนี่ยอ่ะก็ส่วนค่ะง่ายดำเสียรอประเทศนะโมก็มีครึ่งกุยตั้งแน่ละมิเราชัดเทียมได้รู้เกี่ยวกับนู้นปังกันแล้วเนี่ยตีลำนี่เราวินเดี๋ยวข้าในสู้ก็สวยข้าข้าในมาเสกจงใจน่ะละก็อูน่าวะเตะก็เลยสีปากันเตะบัวออกมารองโบลาไฟแรงเตะเตะค่อยคดังกันกลิ่นสวยเอาออร์ดาราเราปุยสินกับทีมเมมเบอร์กับทีมเมมเบอร์กันที่ไม่แต่งมิเราง่ายแต่ประเทศนี่ประกันน่าวมาโมยเตะจงใจนั่นเตะฟังเอ็งคิมไอ้ฮิกตันส่วนเฮ้ตัวเตี้ยเสร็มหุ่นกันแล้วกันสามันนี่ส่วนกระเทียมแล้ววันนี้ต่อปัจจัยนี้กันต้องมาเรียนอติตัวที่อติเวกต่ออาเมนคุณส่วนนี้ตัวนั้นก็สวยตรงจุดๆอตบนานอีกันลิมกันลิมก็ติดปัจจัยเขาไว้นะจาระจุดๆตัวนั้นพอไอ้รุ่ยเล้าง่ายฟ้าฟ้าป่าฟันดูฟ้าอมชะดูเล้าปัสตาลอมชะดูเล้าป้อนยังนุ้ยอมชะดูเล้าเปลนู้อมชะดูเล้าป้อนยังปัจจัยมาเห็นกูนละตั้งสองเฮต์นมาอันนี้ลำดิกลับบอกกีลาอีที่ส่วนมาอันนี้ลำกันดิกเราหน้าพอปะเทียนเนี่ยนะไงดำดีลินเทปกติดานี่เนี่ยกันดิกเราในเครื่องซุงวิ่งเลยขัดแต่งซิมที่เราหาเสียขัดยังขันติดเจ้าวิลาตาส่วนปะเทียนเฮียนอีมินติดดำเชิงกันช่วงกว่าจู่ช่วงก็ดำจู่มีมัลกันท่ามัวกันดำอ่ะจู่ช่วงก็ดำส่วนกูสันดำขัดลางดำรำเล็ดน้ำดำอีอัศวินช่วงง่ายตัวอีกูจู่มิจารณ์มีอะไรต่างกันสูงกว่าดัมชวนที่นี่ตัวโมเบอร์ขจานินทร์ช่างินทร์เชฟเขาสัตว์นักการะพอที่เวก็ดินมุนีไงตัวรู้กติชินมีผู้สิทธิ์นักการะอีเอเงี้ยมันนี่เบเนฟิตจะดูฟังกันยังสุรการน่าดูฟังกันยังมิจารณ์นุพยดูฟังกันยังซูมาดูฟังกันยังที่ไม่ดูนะขัดยังละมันมาเสพชุดการะที่ยันพัทยันรงกับบอลเขาเอ็งติการ์มามินผู้ดิบเราตัวชนมินผู้ดิบต้นสวงละว่าข้าก็ชวนดูด้านนี้เราอมเสมาเสกย์ชวนเกย์เลยกระชุ่มกระชวนลลป้ารงกันบอลโดนที่ผู้กันโอ้ยโตโดนที่กันดีกว่านี่ไหมไปลองระวังอู้ดีค่ะว่าใช่เองติ๊กเนี่ยมาชวนเนี่ยอินปุ้ยไงอาคารนี่ลลป้ากันลลฝักห้องกันเนาะที่อันนี้ที่ผู้อาเกียนครอสเกียนตอกตัวนั้นสินอปุ้ยก็สวยระวังมินไอจงมั่งไงน่าจังกระสวกนี่เสียสินอปุ้ยนานรอนตีเลยตองสตูมาชวนกันเดินคุณอะครอสันพูนอะเลียนปุ้ยขี้อายเลียนเซ็ตที่พูนกับตัวมาลองอเมชั่นเมนกันกันตามันอีกตัวปัทเทียนมินชันปุ้ยชวนโจรับครอสเดินไปเอฟรอนเอลเวอเวอขัดเอลนี่ละวินมั่งไงในมินเซ็ตยามรู้อะเลียนเรปรอนตอนมิสตรีพอนอมขอบังฮีกับเตียลองดูซูนังพวกซารินาเฮลูกาเราปัทเทียนมินหลอดลินตีร์ดอนเชียงลูกตัวซูอาวัตชาเอ็มคัติไลมุนาคันเนี่ยแล้วนี่โซคริสต์นาครอสกันมูเทโลครอสเลยมูเทครอสปอกันตรงดิ่งของซูติรออาวัตชาเอ็มไม่โอ้ซูกันดรีมที่นี่ท็อปกันตรงเจเลนะปัทเทียนนาทกเจละตัวนับปอทกเจละรัมจูอากางเจละกางเจละกางกายเจลังที่ชวนนินขัดไล่ขานินเฮ้ยรุ่ยโลที่ไม่ละจูที่ปอนี่อ่ะนังไม่เห็นเองเอออิติสติมันนี่ประคัตที่ไม่ละก็เราเสียตัวคันเทคนิคอีเราปรักติสทินตัวไหนฮาร์สันตกเมกเตตันมอลมังตักไม่ปรักติสทินใครในอินกาเฟียจู่ๆมิดเทนขัดยันโลกปุ้ยเวกการิงท่านในจุดมันนี่ขามีกษัตริย์ขานก็อินบวชใส่นั่นละมาอิทุใส่ปกติกันไงท่าที่ก็ส่วนเห็นอิมันไม่กันริงอ่ะรุ่ยลงไงตีเมฆแกโมรุ่ยลงไงเมฆแกโมจูงอลเวเมฆจูบอยต่างเมฆเตตันขัดยังไงเอ็กซ์พีเรียนส์ข้างอิซิมโตนูสีอิกาลสันโตนูสีอ่ะอิไฟโชนอะไรเวลบอระจางนั่นละละเท่งเวรังสีอ่ะขันเองที่นี่ไปชินเลยค่ะตัวเต็มเหมือนเสียงเลยลูกเตะตูนเพียงเขามีเทคนิคให้จัวกันหันเป่งแล้วก็กระลุ่มไม้นก็ขัดเหลี่ยมรุดตัวขี้เป่งเซลล์ๆไปกันไงก็เป่งเขาไม่เหมือนเราไม่ก็ซ่อนเวทโอฟิวเนี่ยพี่มาลินเองกันหันอินคอมพี่ก็จะตรงกันอินจูนกนกะตู้โจงเนี่ยตรงพวกกันต่อแล้วก็ต่อมาก็จะเป็นอี
ก็ตีก็ขามีเทคนิคค่ะปัจจุบันนี้เห็นอ่ะเทคนิคที่เราทักเราเร่แล้วดาวิดาชุ่งอ่ะมันค่ะกับชุ่งอ่ะบางอีชุ่งอ่ะบางกันดินหุ่นในนั้นเราวันนี้ไหมตัวส่วนเทคนิคค่ะเสียมีสิ่งอ่ะจังกันทีเวหิง่ายกันจ้องใจเปลี่ยนละมากันอมน้ำมุนอีอดีกเวง่ายครับอีส่วนกันสวยเวลก็ง่ะอีที่ขันจูอินเร่หินางปนเทียนเล่เมลเสียชาอิงอิงอังเฮ้ยอิโมชันเสียอมันนี่ควรดูราฟเอาเวดาร์เฟกันเตียองสูราฟอินนี่ชงเงยเงยกันเตียนี่อันซาฟร์ฟาร์อาลุมเอ้ยไม่อินนี่ละกันมูฮัดัมเดวังกันเตียส่วนละไม่กันงานนี่ที่กันโฮมาจังกันชัวค่ะเรื่องเวมักเดี๋ยวจะอินุยจางอ่ะก็เรื่องกันกองทั้งเสียเห็นสุนลูกงี้ออกมาก็จุกมัวกันลุงอ่ะเล่นก็ตอนนี้จะสุนลูกกันตัวเราก็ส่วนนี้ตลอดว่าเสียละให้กะเฮระกรายบาระให้กะอินะอีกสักทีไม่ก็เรียลโน่หันมือแต่ข้าวตาระตั้งตัวแค่ยันทิ้งปุยดอร่ากันก็ดูว่าเราเรียลโน่หันนี่ไอ้อัตถะดูบีที่เราได้ทิ้งปุยบ่ตัวนี่ครับหลายเดี๋ยวปะเทียนวางก็สวนกันซิมเฮียนกันซากน่าโบว์เราดีอีกสักทาร์เตกูกันสะโพน่าโบว์เราว่ากันมีปัดไม่เชียดนะจากน่าโบว์เราว่ากันทิ้งเชียดน่าเองปุ๊บสุดยังเช่นอีดำชูงินขาจากน่าข่าวอมโดนะชวนก็ซิมจันทีระเทคนิคประคัดก็เรียดชุกอีอันบอกแล้วตัวก็แล้วดาวิดาปนโกลีท้าวมถูกโดนให้สกันง่ายทัฟว่าอีมันร่มโอลเต๋อแล้วลีส่วนมิดเดลตีดำโดนขนาดซิลเต๋อเด็กๆมังกรล้มเต๋อเต๋ออีกี่ปุ๊บเขาก็จากน่าข่าวรนชวกชินเสียร่วนรนสู้รตีดานกับเสตากระเทหลายขัดจุกจากลุดตุกขะกระจงใจเชนแล้วฟ้าเหตุจากในระเบิดรอตีไงนักเสลูกับอินเล่ไม่โดนก็ที่จะทิ้งเล่จานาฮิกันูแต่ไอ้บ้านที่เราออกมากันจุกไอ้จุกขะจากนักฮาเรตาอืมกับเสตากระเทียดูสุดๆเทคนิคสุดเอลพีเอสอาโปขันกับสวยอันนุยจะล้มเข้าไหมดูสุดซิมดูตักขะอีซิมชาวเมกไลน์สุดซากน้าอมชวนจ้องใจนะชุนัมเบอร์วันมิสิ่งอะไรกันเสียดเวงไงตาชวนโจฮัลโหลอีเวชาวเราปวดขบินอีตาชวนงัดทิ้งเอะข้าวโอ้ยโลเดียอะไรจู่อินเร่ฮีรวยเชน่าฟัตูเตหีโจไอตองอ้อนเตะอ้ออันเตะงอระเราอีรูเดียปวดโตกินเองอ้อกันที่กันฟักกะละเดียวกันฟักอินโจกันอีเร่โลกันสักทวีปวดจุงอ่ะสุดนี่กันตุ้มเหลาแร่ๆกันดูเหลาสุดอินแร่ๆเฮียนไอ้เบดรูมแอลกอฮอลแอลกอฮอลิกอ่ะพอชิชังๆกันออกมาเบดรูมดริงก์กันแต่เฮงเอาวิแอลกอฮอลิกกันนี่เหลวันติดตาอัดเตลเลวินอมเทียมีเหลวมาเสียแอลกอฮอลิกนี่เหลวตัวจนไอ้อินปุบปุบซีพอกันนะวะมาเสียกันปวดเฮียนเองก็หมดตะก็ออกมาหนีสุดอินซากเหลวนี่ข้ามีเทคนิคก็ฟอลล์พอดูละเกียร์ชัดดูครบไหมกุมขัดเลยท้ายก็หมดซาตาส่วนตัวส่วนอันนี้มีอะไฟทิ้งกันไฟตามานี่แล้วก็รอนเพียงถ้ารอนสเปอเอ็มที่ไม่เต็งตรงกับมิงไงดำละรอนริทาร์พาร์ตี้ก็หมู่เฮียนข้าบอกกันเปิดทุบเจ๊ที่ได้กระซักสิ่งละแล้วป้าเอ็งจริงไอ้สวยบีงัดจริงไอ้ที่ตัวส่วนข้ามีเทคนิคตินปอนกระชวกเราปอนกระชวกเราตบที่ไม่ยังรำริกอนะจุกบ้านลูกรออีอินชุ่งมาโมฮันเลยลูกรอนตีบากเราจูก็เล่นชั่วกลัวแร่ละเขายามะอีข้าข้านี่ต้องประชวนอากาเป้ชั่วชวนก็จุกินข้อมเวชีนะชวนไบเบิลบุ้งเล่จางก็เจียกชั่วก็จงใจอะข้าไล่ข้าชวนจู้อะจู้เจียข้าก็จะไอ้ที่ไม่ยังก็เปลี่ยนทารุยข้าง่ายเสียอะดังก็จักรลูนักแร่แร่เลยเนี่ยอีเปลี่ยนทารุยก็เราเสียดานชวนแก้มาลัวจู้อินเราเต็มอีเปลี่ยนทารก็เราปันเตะไล่จังก็เราหูดานข้านี่ทัดเสียข้าว่ากันจู่อินโตเราข้าเปลี่ยนธรรมะมองข้าหุ่นไรตักกติเวทเอาเฮงที่สถิติและถ้าเราสถิติตีแต่ข้าจะกู้ชนะกันมันเศร้าหนูอาคารอีกอาชีพเศร้าเวทเจ้าลองสถิติตามตักภาษาปอตุนิเซข้ามีอมน้ำมุนซนและเชียนซนอีและข้ามีเอเงจอยเจ้าให้มีปฐุมเฮียนฉันสัวกังเซดินอินข้อมไทยเวและกู้ชนะเบลกลัดรมุนดังอาเปียงแรงรู้ก็สวยงามไม่ตู้มาก็เขยละวันเนี้ยก็ชนะชูเวทละจ๊อเกจิปิสวยตู้แต่มินเลวเบดูเลวมินเอ็นเฟคเฟคดีสู้ดีไหมไหมวันนี้กันโอ้บีเฮาซงซงฮีมินมาไงตู้เบรนนี่ฮี
อีอันมานี่จ้าหุ่นอะก็จ้าเดระมินเฮาหุ่นอะก็ง่ายคล้าเดี๋ยวข้านี่มานี่ว่าอินทุกลูกเวมีตัวกันปังสังลุตุขีลมกันดำเทียวนะฉันซูโจรำซูอหุทุตาดำกันตัวมาอหุทุตาใจแรงกันตัวมามานี่ดำที่ตุ้มสวิลาตัวส่วนไม่เข้าฟันเบลคลัดเกจรีเปียเกย์สลิมาเวไม่หิมีปีกันนี่ล่ะว่าไว้ในคอมมิตี้เมมเบอร์กันนี่ได้กันหนุ่ยซะเจนดาอันรอนเดียอันรอนขอรับส่วนตัวแล้วเลมก็แค่ตัวเราแต่เสกข้าเราใช้เมมโกชันเดลตัวส่วนนี้โอยโอยกันเราโปรโมทเสียทุกสิ่งตัวโกชันนะก็มีงานป่วนนี่ขาดอำมักที่กติลุตุกที่มักมาเนียรุยทำไมไม่ขัดทุกปุลปิดกระเวดอนมติขัดยังบูรุกมีดัมปั๊มตักตานส่วนหูสีมาเสกันดัมในปัทเทียนเหลือโกชันนั่นนี่ตัวโกชันก็เบลบอกแค่มีปลีตัวนี้นะก็สวยตัวเอจ้าอุจจาระเพียงอินดรักสปอนยังจวนเชียนก้มเลวท็อปผมน้ำมุนซ้อนท็อปกอชันเบลท็อปไบเบิลเชียร์ตรงใจอบากเอ็งมาเต็กติกดังกันเองโลอบากเอ็งมากันเองโลตัวว่าจวนตัวหัวโปทิลดังอัดเทมนะตัวโตกระโตมาเซ็ตเต็กติกคนตอนนี้ก็ร้องแรงลูกบ้านที่เราเนี่ยมันตีดำโดนเหตุที่ลายยันตีนตัวจะขาดแต่ขาดนี่ตัวถ้ามีเต็กติกขาดวันนี้มันเข็นพวกนี้นาร์คก็ตัวตั้มฮาร์คปะอาตกนั่นสรุปก็ไออะไรอินรู้เจ้าเจ้ามุนเลยติค่ะทีนี้ตัวหน้าปะทุกสายนั่งอ่ะตัวมันนี่ฟังอ่ะจู่ว่าอินเลยตอนเราที่โควิดไล่ข้าเนี่ยก็มันทุกสายนั่งเป็นปอมินรอนกันเซลสักแต่ข้าเอามาโดนเต็มแหกนั่นแต่เรื่องนั้นดูครบไหมด้วยว่าชวนไล่ถัดดูแต่ข้าอีข้องไอ้ตักินเล่ย์รอลกลางวาลินเอามันนี่ชวนจู่อินอีส์ not cool อัตุราเซงเฮียรีลุตุกโดดห้องเพียงแต่ห้องเนี้ยมาเซ่ไว้เส้นตะกินกันกัลเซ่และปะเทียนอินมินฟังส์นังบาดเทียนให้มินโกมาอินเซ่อุเซ่อุสติเอ็มกันเองวูดระวังส์เพียงต่อเพียงล้มไปเลยเทียนนั่นเดี๋ยวเราที่สุดติดชัวร์เนี่ยเงี้ยสวยตัวนั้นมีข้าสวยไอโอคารอนลุดไหลด้วยว่าติดชัวร์เนี่ยอันนี้เลยทิลประคัตอีใจตัวกันสมมาลูกินหุ่นตบลำปังเดียวเล็กกันในเฉาจันเดียวกันอ๋ออ๋ออ๋อลมมคบไม่ให้มีเราทีร์ตัวมีสังทุ่มจวงเจ็ดตัวนับว่ามีเราทีร์ไหมกะเทียนินนาทกเสียหลังตีริงอีละกันหลอกวีเสียหลังติดจวนนินอันนี้แหละอีเปลี่ยนทารุ่งติดเดียงเปลี่ยนทารุ่งกันใส่เฉาเจลต่อบุกอ่ะเสร็จแล้วนะเบย์เนี่ยมั้งตินนังไม่น่าฮาร์สันในปัลตังเทปอติเตลตะบกีล่ะไอ้ไอ้กบเทยท้อยกันไงจู่กระจังเตอาปะเทียนน่ะถอยหมูน่ะเข่งยินเดียงปะเทียนอินปวนน่ะตักไงหมูเทปอนี่เตเสะข้างข้างเองมินเชียร์ตัวนี้ในปะเทียนเราปุยนั่นนี่เสะโอ้เฮ้ยสวยตอนส่วนสวยตัวรัตมามาเสะอับบีกเตนให้มีฮาร์ซากตีไล่ขจุขานิจินขันกันกัลเปลเซล่ะดูเลยพอดคงกว่ากันสวยตาอดังตั้มตักโปอีคริสเตียนไงเราก็เนียฟังเลยอีอินคอมจันเดียร์บิ๊กนาร์ตักตักกันเนียนิจินะยังไงพัทยานเราปุยนันก็สวยจู่จะขสัวละหมดทีแต่คุณไล่แต่ขัดเวทเขากับเปลี่ยนฐานะกงอาเฮียนครอสกงอาเฮียนอีโบเชียตตะโกมนัสานีอีกัทเทียนลิมเฟลไฟบีกัติมีเราก็ดูเราปุ๊กอะโดดสวยจนเสร็จตอนนี้พัทยานกันหันตีตักตักอาสงสงกันตีหูอาบีกันโควิดเอร่าให้มีกลุ่มหนีช่วงฮีอีมินสวยสันเหรอลูกตุกอีตัวว่าช่วงนี้ตัวไอ้ร้านอินเทงก็จงใจนะฮีอีอเมริกาลลดาวิดันอาว่าอเมริกาวินอีอาบีเกลิเตเลนเอาปังเตอันรูกสักอาว่าเบลเลตกะละอุ้มพางเอ็มลลป้าอาเตียอุ้มรออีละอุ้มพางอาเตียงคานันเนี่ยมินเบน่าไอ้สวยเชียนนะแห่งโดตะเหกนะแต่พออ่าให้เจ้าละลีส่วนนั้นตีดูดะมินตีดูดะฟ้ากินนั้นตีดูดังเจ้าติชิมชิมะตัดส่วนมีไอ้กันปันนาไลกันติโฟปันนาไลที่กันเลวงาชินเขาปะตัดส่วนมินเบย์เขาปะอีนัสตะกินมินเบย์อ่ะทิ้งมักเดียวเดียวอีมักเดียวเดียวตีละประคัดนิคุมขานนิคุมมาซาจังขานเองจันกระปุ่มฮีน่านะเมียเอพริลชาวเวลขานล็อกดาวน์ชาวตักตักไล่เอพริลเมย์จูนวายเร่งแต่เนี่ยปุ่มนาถ้าเตียงเงินรำห่วยนะท้อนี้ยังตีโปตัวหน่วยกับมันเชี่ยวรอบเจนวอรีทหารกับเฟสที่ตั้มตัก
มาเสกตรงใจเร่งระวังแต่ละดวงนั้นเชงำเหลาแต่ปอนิงาจนก็จะสวยละจนทินเชียดนะเขาเวลามันสวยลุดทินเชียดนะเตียเกมาอินกับออกมาเองก็มองมาไล่ทิลแต่ก็ไงตัวงุดนุตะค่ะค่ะทีมทีมเมมเบอร์จังเต็นมาคบไม่ให้จูกันบุลนายมีสามินาทีค่ะมินตีนัตุยกันบุลนายกันบุลนายมีนิทัดเซลแต่ไนจีเรียมีเห็นมินรอนตีบวยดอนโลกกับบุลนายมีเพียงมินตีบวยเซลบวกตัวนับปุ๊บกันเชลเวกชินเซียตัวจูนิคุมขันราเลลัมในทานมวลเอบุลาซอนอินช่างอันติกับว่าตรงใจทีมเมมเบอร์เฮาเนี่ยอมากระทีเอ็มเอ็มสุเกมาคัทราวมินกัลเปลบ้ากะก็อินก็กัลชัตเต็มค่ะปะเทียนรำก็ดาชัตเต้ทีมปุยซาก็ดาชัตเต้เอ็มเซปยูละมามินดูสักตูเต็นเล่มลมมันเองดูสักนั้นที่ก็ดาคอมค่ะเองมากระเสียดป้อมเราซีซีทีวีอะป้อมลังเทโลขบขันที่ขันรกขันก็ออกมาข้าก็อินเซอรกอะมกอินเตียเกมาฮิมินเลวรกนะสลุตุกะก็ชิเซลนะอันคอยพอตาที่ขันกับบุลนายมีอะเพียงที่ขันเองมินหลับเตลเฮียนก็เสียกับบุลอมอะเสียอมตุลจู่จู่เสตานารำห่วยปูเฟกามีนังมาดิกโลดิกซี่เอกับปูมีโลมิสิงทินเชียเองมอเองขันทิกทุเชียนัตเตดอดสอยดูนัตเตหูรนัตเตกันเปลี่ยนปุยเฟกมาเสตาราสวลเตเฮียนเตียนมินรอนอันรอนเบลชาตาคิดจวนอมไงนายอมเลวเชนันนี่จู่จู่ได้อังไงก็เถียกับมิงปุ่มมินเอาลลลเตสิติงรูมาเตเตียขันฟิเซลนะเอ็งท่าดูนะวาวนะเตอบีกินคอยพายรามาจังได้เอ็นนี่กับป้าเตกับป้าเตติแมงคอยสเตทเงินนี่ก็เฮลโลช่วยไงนะพวกก็เฮลโลว่าขัดยังเตที่สังให้ก็ตกเวนะซะจู่ว่าจวนเอ็งทิ้งเงินมินเบย์เซลดอนก็เฮลโลตัวไลฟ์เฮจูสปิริตชวลวอร์เฟียร์ที่อะไรขบวนนั้นสักทีนก็จับบุกก็เชียนแต่ตากันละครบุกก็กระปรินก็เชียนแต่กระปรินเต้าตีรบุกก็อีกันบัวนั่นเตะฮิตีซะนี่สิแล้วว่าเตียงโจกิลตินไอ้หนุ่มไทยน่าเฮียนมินลากสักไทยจงจงให้มินลากสักเว็กก็โจจุเนียไอ้ตัวไล่ก็ทิ้งไอ้อีว่านิสูรเวนตีพอเฮียนไอ้ปะเทียนมินเป๊กเล่ตลอมสัมเตฮีมวยหุ่นก็ในโตมีแล้วว่ามวยเวกไอ้เชฟนี่ไอ้จิงก็เท่าเตะกันนุ่ยตาเร่งเมื่อเจนวารีตุนกุมนิสอมปักวัวค่ะกติไม่ก็สัมเทียนรอนอมเละมักลุตุกติเอนรอนอมเละฮีกติลอมเองปะเทียนดังอินเงี้ยเตียงเละเฮติเอ็กโกเฮลฮุลสักินออกมาอันรอนโจตะตักสักทุเฮียอาหมาก็สัมมังค่ะนี่โตเลวเร่เร่มักเดือดไม่ินจู่ว่าส่วนมินลักสักเที่ยงจงให้มินลักสักจู่จู่กับตุลายกับจงใจอันเนี้ยลลปากับลูอุ้มพากันเงี้ยมินลักสักเขาเตหิมทีมชุดนั้นลากเล็ดตุ้มเฮียนตอนนี้กระดมชูกินมินใบดอนกี่ชูนั่นสักตะกินให้ไอ้ใบน่าล้มดอนตุกคอยจะกินเงี้ยกับเราปัสเซ่ปัทเทียจาระกินริงเวทออกเรียกกับเขากันนั่นเละเสวงะนั่นมิตุยันตะเละเดวงะทุสอยหุน่ารุมเละเยี่ยวฮันไหมที่แบบปัทเทียนี่นะมังสวิเยี่ยวตัวส่วนเนี่ยมินใบน่าอาตมาเล็กเกมาดูทันนะอาฟังอะเบน่าโฟกัสโตเขามาหนีได้ส่วนอะเบน่าโฟตัวจะเสตานะกับปูบีกเวกโลมีสิงกันเนี่ยมีเพียงทารุกันนี่ล่ะมาเสกเราติส่วนเวทีกันเราติส่วนเวมุกเทียดีฮีก็สวยงามนี่ตัวจะปูปีนะตัวจะมาเป็นที่ส่วนเวมินตัวนี้มินเบน่าบักส่วนกินนะก็สวยค่ะโอ้โหอากาศเย็นกันกันดีค่ะโอ้ติส่วนนี้เนี่ยไงน้องทรีนคบไหมจอกันหุ่นตบลำปังกันไหนโดนไหนอ่ะจู่มีมาชวนใจหันอินเจ็บจกเลยล่ะตัวน่ะเบย์น่ะฮาร์สันน่ะนั่นสักตั้งหลังปนิโตก้ะเสร็จแล้วนั่นเบย์เจมาเสร็จรอมีตุ้มเหลานั่นลิซี่ถ้าได้เห็นอีเชียงที่กันเสียดเจียนปุ้ยเจ้าที่หลังปนิเชียงอ่ะทีนมาชวนอีสัวในตัวนึงไอ้เราอีสัวปอเนี่ยปอเล่นตรงไอ้เราคนละลิสัวเนี่ยนี่ตัวน่ะจังเห็นนั่นสักตั้งหลังมาปอดังลำน่ะเราเท่าน่ะจะช่วงกว่าปออาเทนเมกเซล่ะอาเทนเซลโดนปกังอ่ะทินมีเต็นนังมากลั่งอินดำนั่นเหลวจังอ่ะทิชาเลทาราวะ
ลลิซัวลมหูพายินดำนั้นจังเมกชาวเซลบอกะจนจุกันเชเซลารออารมณ์ปุยเกตีจุมิชุนซอมจวนนั้นจวนลับประคัดกันสตูรินกันนั้นซอมลูกอ่ะจานินะเฮียนจุมิจอดจวนนี่ให้อัตโตปะจงใจนั่นเทปมินเนสังกัดินพอยน์ท็อปิกบาร์นิงท็อปิกกันที่โน้นมีท็อปิกพอยมอลตุกนำอิสุจงจังให้วีเอ๊ะแม่ผู้เสริมให้เนี่ยบอกว่าจะจุดต่อมลำปางเฮียนินจุดท็อปิกจะใช้ลันเลสุกเทปกันตุ่มโดนนี่โอ้พูดว่าลูกเองเกียรติสุขลูกกันเลยวะมีคำว่ากันลูกกันสุเรื่องเงี้ยอ๋อใจไล่ปูนี่ก็อ๋ออาใจไล่ทับปีเลยที่เขาทำเสียเออยันอมอารมณ์รู้ว่าผมเสียอ๋อเพราะเราที่จะเล่นไปหรือว่าอ๋อเพราะเราเล่นเลยอ๋อเราเล่นเลยมันรู้ตัวอ๋อวันเลยที่ชัวร์นี่ใจตัวรินตัวไหนนี่อัลเทอร์คอลแบนที่มิวสิกวิดีโอนี่คุณฟังเสียงจากญี่ปุ่นก็ไปเขาอู้แต่แบนเห็นนี่อ่ะมาเราจะอัดฉันป้าเบนเชี่ยมินใจจะจนใจโดนหรอวะโซโลอินกีบอร์ดเนนนนที่ไม่โดนนะปิโก้สันนี่อะคริสเตียนเลบูนัมเบอร์สันนี่ส่งปารุกนะฮิกันรงบอลปุยกันเทียนดูประคัดจำพายแล้วมาจังเห็นรนทังอะตรงใจเนนเลวหลานงัดตัวเฮกันโปรแกรมเองเงี้ยมอบเบอร์อะไรนินสตูรินชุดสันนี่นะเห็นหุ่นเรียมจังกันนี่เทตาอหุ่นเตปอโลมิลฟูครับไม่ให้ปุสลิมาเนนกันอินกอมซานินเฮลาฮิสักชวนเนดอนตาก็ตันตูเบอร์มินปุยังเจรินเงตลัดนี่ก็ดูจานิกันบอรอนเอมิลเล่ไหมตัวนัชวนินใจตูรินกันโซมังอ่ะปุปิโกซาปุปิโกซากันที่ไม่เงี้ยเฮติลาฮิอันินมุนสันปาวักอปติลวินติไลก็ถุนน้ำมุนตังเฮียนรอนใจชุนสมหัลไม่ยังอ่ะติชวนินปฏิญโรปุยนันฝักลาสตุลินกันสมคริสเตียนระบุนัมบาร์จันิสมปรุกนักฮานีอ่ะตินกันรงบอลปุยกีบอร์ดมินเมสักตุฮีปูรินปุยอ่ะลาราก็เทียนปาอันนี้อ่ะอันนี้เฮียนกีบอร์ดรอนเป็นโดนบอกอ่ะจันินะจูฟังนั่นละรงบอลนั่นจูอิมังลูกังอ๋อตัวนั้นสมังShe om sia tuk.
kuturin chumna satakazi kema oin across ma galuka kuna lo ma fami kapyang ayan mi tui along futri katlan tube min pui ang tse rinne tak ni kadu iyong na iyong sumin lalpa Sataki lungai la emma asot lofa Ganun nata kepece dildang ka ipelo Katlan tube min puyang tse rinne teknikado Iyong naa iyong tungin lalpa min sereng ro Lalpan kalzatan mo so se le pathian fakna hla nung takin non sa lom hle mai lom thu kan soi ni musician tenen te chunga po lom thu kan soi ni langlo lama musician ten lom boka ole tuna chuan puseli manen hun top lampang kan lo mang chho don tananga ni chin khanin kan o ko is thei te ro อ๋อครับพี่อ๋ออ๋อนี่จริงค่ะกันสวยจกอ่ะเอ๋เอ๋นำมิสูฮีอีเวย์เอ๋เป็นไม่เนี่ยได้ไม่นะจู่ๆตกตะลำปังอ่ะหันสวยเตลกันสามกันดูอ่ะเอ๋เอ๋เงี้ยตูนไล่ชาไล่เตะอาเฮียนให้มีจุงจังอาเฮียนเอ๋เงี้ยหันฟุยนั่นเตะน้องมาเอ็กซ์เพรียนซ์จังอินหันสวยลันเตลิดูเอ๋พอติดใจละดินจู่มีบักอ่ะชวนนี่จริงค่ะกันตีตีกันเมกับพ่อ เองเงี้ยมหันสวยเตลจกเองมหันสวยไม่พัลหันฟูเตลด้วยในนี่ปนละเลงง่ายไตล่ะตัวนั้นมีตัวปิกาคานเนี่ยเราจะหลุดทุ่งไตล่ะอ๋อใส่ชุนส้มดูกัลตวงลายหันสวยหลุดเตลจกให้ดูปนละเลงง่ายไตล่ะชอบเนี่ยเป็งวักต่อเราให้ดาร์คาร์นี่เราในเดียร์ตัวนักเราเอ็นวีเราว่าเราไรเราอ่ะไอ้กันเชียนป้าปะขาเทียน อีดักเทลุตุกี้เนี่ยปะเทียรินะมันนะซีเดียกันคงทำเอ็มเอ็มฟักเหลวสุดที่ยังงี้ทีที่กันตัวอ่ะเป็นการใส่ละโอ้แต่ลุ้นหาลีละเนี่ยตุนไล่ให้แห้งก็สู้มาหน้าก็ใส่ก็ใส่ตัวโลมีก็ติดชีนะตุนไล่อ่ะเต้ยูทูบยูทูบเบอร์สกันทีมีเตียงอ่ะเต้อินโดนะเต้คอมเมนต์สาธิตกันผมไม่ให้มีโจ้นำอดิ่งช่วงชวน อีอาอมแรงโดนน้ำดังเนี่ยนะอินเตอร์คินซีเราฟันนี่มิโซ่น้ำอีปักขัดหน้าชวนมินรอนเอตเต็กนะตัวน่ะชวนแล้วนี่เลยเนี่ยแต่พอโอ้กับมังไงมีเอว่าอโมอาคริสเตียนอาอินเปกชวนบัพติสมาสันชวนเอาเลยสมัยอีขัดยังกันโมอาเดรารอนคริสเตียนไทยข้างข้างอีทิลตั้มตะกัลชวกไทยนี่กันมานี่ช่วงก่อนเลดลูกแล้วก็ป้าชวนนักกัลตั้งปุยโล เงี้ยโลโลงอะมาอาสาขวานาอีกันอุปนิพพานฟ้าเต้นที่เห็นกันโซมาเงี้ยอาไว้ชุ่งกว่าอังมุสลิมชุ่งกว่าอังตักตักกินที่ขันที่ไม่ยังเองคิดว่ามิโซ่คัลเจอร์สุลลูดมาอีละกันจงไปยัย
นังมาเนี่ยตอนที่เห็นสกรีนที่หลังเราเซตตรงเงี้ยอวัยตรงเงี้ยเจ้าวันฉันโดนแล้วใช่ไหมว่าตอนเนี่ยโบกันมาสิ่งก็สวยดูอันนี้อัตัวรัศพขัดลาส่วนให้ฮีน้ำดังกันในเฮียนอันเราเมลช้าโมเมลเชียโมเองโพชุนีเซซุ่มวางโมซาบรัมอมนัดจันสมโมเองโพชุนีรัศพขัดลาส่วนอินในนี้เฮ้ก็สวยดูลิมตักเตปอนอมังอ่ะคริสตาในตู้ในเตปอันอมังอันอมอันเราเทียวตัวชูน้ำดังเนี่ยผมมาเสียนอลปุยตานี่ก็สวยดูซูประคัดหน้าส่วนอีฟาดเออันคงไอ้ท่าอีกไอ้ฮิปอีเอ็งเออป้าเต้น้ำดังมาหนีเสียตัวน่าเต้นส่วนละลีสัววากินกินอมตัวไวฟ้ากันนี่ที่กับป้าฮิน้ำดังอันนี้เฮ้ยกันนี่นะตัวนี้เจ้าระมากันเหลวเพียงอ่ะตาเห็นมินผู้มั้งอ่ะตัวส่วนนี้ไม่ยากที่มาเสียประคัดหน้าส่วนนักกินอ่ะอีริลรุติเงรินนักเงินอีบวยนั่งซาอังที่สวยงามนี่ประคัดหน้าชวนอีนักเงินนู่ไวมินโลตีเอโมมิโซรัมชูงานี่ชวนเอโมเนโครมินตีเอโมที่ท็อปไม่แตงแบล็กที่เราแตงนี่นั่นส่วนนี้นะนี่อาซาพิสุนี่เอ๋มักขบะนี่สุกัสเทียมบีกเราเงี้ยเองพอส่วนนี้เสร็จนักกีฬาพอทราบฟาดแต่พอแล้วนี่เจอตัวนะพออีเบอร์ชูไอเดนติตี้คริสิสอันนี้ฮัลชูชวนอินฟาดแต่ถิ่นลุงริลรูไงตัวน่าเองกิมมาติบวยใช่คำสลิมกันนี่เวกเลยเนมอันรอนเตียอันมาอันนี้ฮันินบีเซียงเซนนี่เวกกิลตินะอินกิลตัวน่ะตัวนั้นมิโซ่นำมิสวลกับทีมีเอลมิโซ่ซีงะพัทยานินรองบอลตัวรินมินดาทุกสอยมินไงสังเดอร์มินจอยสังสอยออมเราตัวจานนี่นะเพื่อนสอยจักสุขันในครอบไม่มาเสกสอยระวังอีเองเอ politics ลำเตนีไว้กันสอยจักเราไว้ขัดกันจุด2019 comment ปะขัดที่กับหัวจุดจวนกับทิ้งลุงฮีอ่ะทีน่ะเอ๊ะไม่มาอ่ะมิจะอุบกี้นั่นลองเองไว้เชียร์ท้าวิกันจอยสังนี่อ่อนตีเล่ท้าวขัดเทียนขัดกันเราเต็มอ่ะจุดว่าจวนเกมังที่อันนี้เวกเทงเองก็ติดต่อไปนี่ก็อินดาสังเลยว่าข้าขันนู่การละครเองพอลกัวกันนี่เฮียนกับป้าฮีนำดังอันนี้มุสลิมอันนี้วายอันนี้ที่ก็ตักกับป้าวายหันที่สุขตันส่วนก็ดูบีกเมียโลกับพัลโลมาเสะเงี้ยอันนี้นำเมียวันนี้ฟังอินอธิการเขาก็เชียนป้าเต็งส่วนก็เชียนไปนะเนี่ยเราลุตุกก็คงไอซีก็ฟัดเตลเวริงอดไหมอันนี้อันก็เราเรียนเด็กเล็กจอกมินเนลูกค่ะนั่งวายเชี่ยไม่ไม่ก็เนลูกชุเลฮีมินเตียไกลก็หัวก็หนูวายมีกันนี่ก็เทียก็หนูไหลนอลสัมเทนนี่เอลูกที่เอ็ดบ็อกเซียกว่าก็ไอเดนติตี้คริสิสมิโซวินิเวลูกที่เต็มอัตโฮเวงซีแต่ปนอมันยังก็เทียมล่ะวะข้าขันอีริลรัวบุยน่าเชี่ยมเทรนจะมีดัมตูร์ตัวนบุยน่าจะเปลี่ยนทารังไงแล้วอีสวัตเตอร์เราจะนั่นเปลี่ยนทารดอนเราน้ำการเพียงดรักเอดิกเองซาดเนี่ยก็คมโตทีเวทเองประเทศรองกบอลฟ้าเกมาทิลตีเทียนวางในโลกเองทีเนี่ยที่เฮียนี่อมเทียบีกอีหวยเซนลุตุกาเต็มที่ก็หวยเซนเร่แรงเลยเนี่ยมาสักตัวอันฮิรอนตัวสู้กับทีไม่ยันนี่นั่งเอาไว้ในมอนเนกโรในแค่อีนุน่าเห็นรอนินรอลกัดซากเราลุตุกอีลิมนานี่แต่ส่วนมาสักลิมมาสู้เรื่อยสีเราข้าขานี่ตัวน่ะอิสูตั้มตะกรอนสวกMBBS C ta te engineering C ta te second category a ngoro vai fa chu an ti nga chung huna te mi zo tiste na kai ve thawlo an ti anga mola ya diklo na o ma tu ta chuan i pa kha be dong tul tul dona ta chuan i ril ru an dona a ruk te ini le in chir don kha khalom pui em em chu e mi zo ram chunga ตัวจนนี่เอ็ดก็สวยงามมิโซเต้น้ำสวลตักจนนี่เสียเก่งแต่พอข่อยมันนี่สวยแรงไอ้เลยเนี่ยง่อยไม่รู้สักชั่วไม่รู้สักมินเตียงสู้ racism อม racist กันนี่ยันที่รัวลินประเทศของไอ้หน้าฟางยันอันนั้นสั่งเรามาเส้นนั้นสัตว์ตุลังนั้นสัตว์ปุ่นร้อนละแทงโดนไอ้เราเที่ยวไอ้เรลเต้เทรดtrade system เต้ไอ้เงี้ยที่ตั้มตักปุ่นนะทิมปฐุมนาอินกิลตัวนะเทียดนี้ชัดนี้อ่ะเต้ไอ้ฝีนี้ทั้งยังคุ้มสตาฟังยันอีนี่ฝีนี้อ่ะเป็นเฮียนกะกลตัวมันรอนเตลเวสูซูมินติมีเอลูนมเลวรุก
tu su nang ma problem chu ni lo ke ma kha kha ne kha tiang din hun i then huna i oi ma se chen ngam to si lo tiang lir khan vai min ti ti vanga zu in tam takhin tam khop mai ril ru mi zo ve si ma se tu nge kan mi zo na pom tu ma nan pom don lo pa te a trin an chui chui ke poi kho ya ma zo than pu ya ti po lo ho po le me ma no ma i kapi min phua sakania pai dei zu ka cha ka lo ma se kapi wang liu living ka ta a pathian in aron mang chi mi zo nam hi ka than pui la ta ka hming chat pui la ta ka kha ni mai ka ma se a to pa to pa chuan i fa te kha pathian ge nge ka van nei angan ron van nei ve si lo chuan e boi na mai mai ni na kina in kil toi na mai mai rin na nang ma rin na tu zo poi mo ber krista kalsan na ani chu chu a christian ai kan ngai sam lut tu khi voin tu na ngai thame kal he tu na ka thil soi kal pel me kin om in sria ka thu soi chu tu wa chuan ni karil ru te lo bi tam tak chuan mi zo society at la tlum du a he pai sarkar na du a ni lo lo in min he ka ani ngot lo ka ta ma ka ti lo um som li la ti kan ni to kan thia nai to kumeng jam nge kan la damang tu wa chuan nei su u ka ti hian pathian o atanginani nam dang nei e e karon mzp mo ym mo ka support wang mo an ma ni hian min transfer mo ti lam panga ni lo kan tor ang hi tuar su se ke pon e nge vai nu pui nei do ni la kan in mil lo khang hu ka du si bekang ka du bok si roti kho ya ma ka du re re li ne bu lo chu vai te lo chu ka du re re lo mi zo su nei om tak ka ni ma se he ka au pui si ke ma le ke ma po ko i soi kal ve ki nei chi la thu soi min ron attack na sap tur je chu pa ngai ngoi ngoi ka kal ti ra sin na de wa sin kha kha ni ta i chu wa chuan kho ngai takin ti hi ni top alo nei pe ka te po thu tak chu kha ka soi fo chang kha hi a thum ngai don lo wa rasgula hi a al ngai don lo rasmalai te ni lo chu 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 khong ai in fa te an tharau nu na khong ai thak lu tu pa ni na an mi shin na poi soi lo kha he tlai vai fa vai chia te ben an lo tu waranga an lo vai car few an tianga an chuak thei lo wanga chu hu na chu neng tin sre omi ti don sin doctor zirtir ve tu manga har sa tra don vai fa ni a don chakma le tui ku khowin an zir thei dei zo a boy talk zia chu tu tiang chu ni chung zong zong chu e ka tuar ba yang ti chu ni thu le ma se alo dai to in kan ti me ka ni e a poi chi in sual ni khua po min lo zuam de nge nge chi eng ki ma hem min zuam nge nge chi chung ko thila po ram thila po in le lo thila po thren nom te pon min ngam de nge nge chi han kan dik na po han a wi la an ni vai chung ko ti de yin engang po ta tlum po ni te rengi la chu wa jan tortura tam mishing ang po tortur pani na i tharau nun kha bai kha ni la li su nei tu an muwa ma ni ni nan pom ani chu thu san ke pon hun rei taki wi fi in ti su ka du lo re re ma se la li su an min ti tam e ma ma si sangati a thu ka soi thai ka van lom mi zo wa thu ka soi thai kawan lomlal pana duang takamin siamani ti ka inpom thei ma se piang thar ve lo ta se eng tin tu na po piang thar meng pian thari ol sam lo a ol sam lo re re kan soi ang mai mai ni lo chu wa chu ni khong takin i lo ngai zong me ka ni on a o mi hring ni mi hring ka in ngai zong thei kan in mangai thei ril ru na don kal san mai tur na te su dam mai ke ni te po na kan kal pel me ka lom pa takin hei kan tor hi e zan pom kha kha ni nakina akin se le itana ni su ka soi tu na chon min ho mei thei min ngei mei thei than lai na tura vakal ve se tin vak chun lo ti lowang nakina chon in kil koi hun ala om don kha tiang te te kha lania tu wa chon i a dik vek mei do lom nakina hei a hian me ril ru te te min tia pa thien thu hi kum za kum sang tam tak mi kha langai reng tiang deu kha ni tu wa chon ke ma chawin ka tuar lo mi tam kinan tuar re oman ti Vinian counselor, Duncan, Bielin, Patien Kong, and Navagin Minda,
ที่ยังมินรอนฟอนเลยกันรอนกัลโดนที่ยันวันตั้มกันเอานักกินอาจจะสลิมอ่ะค่ะเอาวะเอาวะให้มีฟังยันจารินให้มีฟังคอมเมนต์น้ำโมเอ็งกินหมดสิรเทน้ำโมเอ็งกินหมดก็โตกันอีกคนไปเราก็ตัวรันอีกไหมมาเสียทุดิกก็สวยละนังมะมังไออินีฟังโซกันอีกแต่ว่าจนมีเจ้ามีป้าโปเนตลากลาวิเตเนตลากันตั้มังแต่ว่าจนข้าก็จะนักกินอาจจะสวยละก็จะในรอสิขลายเอกก็สวยเทน่าลายนี่แต่ว่าจนในโลกค่ะอาหิมเบร์ตีลายนี่อืมตรงตู้ไงยินฮาร์สัตนะมาไงอันนู้นอ่ะเราต้องเชื่อตัวจู่วางเงินก็ต้องหิมได้ยินตกเวลเสียละจู่วางเงินตัวน่ะปุ่มเปิลเทกงกันลมไหลจวนอีปุ่มเปิลงูตีนทันทีเมื่อไหร่ตะกินอาศัยค่ะยังกันเชื่อตาชมไหมที่ชวนนี่ฟังนี่กันตบปิกจู่อันดับกอลเอ็มเอ็มขอปะสวยตัวไปกันล่างเองก็เสียยามาเราจู่กันโอ้กันไอ้ที่ไม่ตีกันโอเครอนรีเลทครับที่ตอบนายบ่ตัวเสียนี่นี่เองพ่อนี่เสียละตอบนะตักตะกตาจันจินชาหลุดนะจงจังอีขัดยังจงจงอีเอ็กซ์เพียร์จงจงขายคมนะตุระตันขันนี่ตาเสียละมุสลิมสากหัวจังอินคริสเตียนนะเองอินรอนลูตาอินลูตาขังจงจงจังขันจันจินชาและลิซัวคริสตาจันจินชาหลุดนะฮีตัวนั่นคือขังอิสุสังสังกันสิน้ำมันเดียมรินจงจังเดียมรุยโลตานาเดียมจูโบเอตานาเดียมขังจงชุงกบวยนั่นเองขังจงจงจังอ่ะอินมาเอ็กซ์เพียร์เรนซ์จังอ่ะตบขายคมนั้นเองไอ้สิ่งนี้เด็ดเดียวมีดังเทียบตัวตานเทปอนิตาเซล่าเฮ้ยลมประกาศชวนจันจินชาเฮ้ยอารมณ์ในตู้จอกที่กติชินะประเทศนี้นัดทันจอกที่กติฟาวชินส่วนส่วนมีตั้มตะเคียนมีง่ายโกยมโอ้ก็ติดเชื้อนั่งติดช่วยให้ตุลายะโจรมทารติดเตะจะสังสังเฮียร์นมเชปเทียนทูสังสังร้อนสวกเตะมาเสกันเปียนทารเฮียนประคันนัดจันจินชาหลุดนัดจูมีเปียงทารดิตักจวนอามาเลชุ่งกว่าอาเซียมชัดดูนะอารมณ์อมงานนั่นที่เราก็สวยกันฟังกิมโดนสวงเราอีมาเสจูอีลลี่ส่วนในตู้ดิกตักจวนถ้าเราเที่ยงลิมินเกย์โปติเฮียนอีกลเอเติร์กโอโปลาเล่ขคนอีกลาเตียเตกอีเอฟซีเตกโคลซาเตให้ตุนไลไบเบิลทีชิงกันในเมกันอีปุกะแต่ส่วนจันทร์ชัดหลุดนั่นจู่ๆนั่นที่เราก็สวยต่อจู่เจ้าขับเปลี่ยนทาร์นามุกตีอีมาเสหุนันเวดูขานอีนัจังก็ชวนหนูขานเปลี่ยนทาร์หนูเปลี่ยนทาร์ฮีทิ้นลุงอินคลากนั่นโจกันอีเปียนทาร์นาอินแล้วอีสัวอินปะเทียนจีน่ามินช่วยลูตูรันอีเกลนั่นอีลาวินปะเทียนจีน่ากันลูชัวนารอนเรนคอนเฟกอดิกเชาไม่จอยจอยอินอีกทุกคนซึ่งชาจู่เกย์ปออดีตจวนจู่ข้าสกลอมครบไหมกูชนะปอแบบติสมากระจังก็อินคอนเวจันต์มาเสทาราวระไบเบิลส์กันซิร์ตักตะกะเฮงฮูร์นัตเตอินไงนัตเตบอลโลนัตเตดูอามนัตเตดูอามนัตจูมิเลมเบียกนานิเซียทีแต่ก็เชียร์ทะเลละขยะก็เที่ยเฮงไล่เงี้ยเอ็งติไล่ขันเงี้ยก็เราเชียร์เราเหตุที่ลีก็เที่ยก็เชียร์ทะเลละคริสตานุนทาร์รอมไอ้ตัวก็พอรอมขั้วเลยขั้วทนแต่ก็เชียร์กอรินขั้วก็เชียร์เลยละโอ้โหก็เที่ยกันฮันินซีก็ให้ไปนี่ทั้งอ่ะไอ้ตุนกุมกูสันเตนฮงตากระซาร์มอนที่ยังไงเฉาข้อปังขั้วยังไงอมตีนแต่ส่วนโอ้ฮูร์นาเตียติขันอินเจ็คทะเลละเองก็บอกชิดจุดจันทร์จันทร์หลุดนะจวนเกี่ยมาเลยเกี่ยมากระชงริลบอลโลในมินเซียชัวตีรันนี่อธิรคจนจู่เจ้าวันนี้ปัจจุบันจนเองก็มีมาลตานังมาปุกันคริสต์กันในยังไงมีดอทเฮกันนี่ตีกันอินปมงามนั่นเองก็ดูอามมามาอันนี่ตีกันอินปมนั่นเองข้างจงเปลี่ยนทารณทาราวเทียงลิมดิกตักในละวินิจคอร์รัปชันอมมีระวังจันทร์จันทร์ใช้กันหลุดตัวรังกันหลุดเรามินทากดังลำตัวเราเงินมินทากดังลำเราจะรำช่วยตัวแต่ปนเราง่ายท่าเสกอกรำช่วยตัวแต่ปนเราง่ายท่าเสอินคอมง่ายเมียเราปนโจรมีน้ำมันหมดชูทินลุงอินทากเองก
kan buaina sajia hi chu chu kei po kan han ka bo chiat na zong zong krista dar thalanga kan en mai chu mong ko hur na chialom ko lo bo chiat lo an nui dur dur mania ka phusaina o midang nui chu iwan thiam midang in khom lo te chu iwan sa thei midang in khon tlai te chu iwan sa thei ma sa ipol ho nei sa thei mi lo lo in fia ve te u ka ti bible atangin ta chuan lom chan chin thalut na chu ti khan mani le mani mi do thei mi hur kani ti in pom chho zong zong chu thade wa sin van ram kong gan lo zo de sin chu chuan rinom na min shoi lu chu chuan sual ti lo na pathian tri na min shoi lu ta chu zoi zoi sual kan kal san hian khem nei ka pal tlang reng don duang hian thiang hlim ka in ti don lo ka thiang hlim don lo bok ma sai hei hi ni chu chan chin tha chuan zoi zoi ka sual ka sima ka in zira kati sual to potun haya pokani ma se henga trika in zir chu chuan tikan pathianin chungkuwa atemi mala te damna zoi zoi na ron then chu damna chu kan mamo a chu damna chu hanchang vekila afan nuam don em o kati chu sula ma ni kanin siam thadu lo mi dang siam that kan tum khalai te ka jeb tu a chu chanchin tha hi chanchin tha wang hian kan chungkuwa ne sina ka soi kan lim kei po lim na kong ka zole mek ka dam chhole mek hian hi har san na tam tak kara po chuwa chon mi zote izir tir na dikka hian ilutang u bible i hoang u genesis atragin bully chan leang u ti hi ni a hlu e mai aram nei tu pathian ina than zok ten zir tir na dik lo le tharau chi sang sang le ti kan ti hi heng te ka soi sel ove ma se bible atrang hian bully chan thang u ko san a siam that ngai to chanchin tha in a siam tha pe sarkar diklo to chanchin tha in a siam tha pe mumang ramani chui soyan tile pok kanin siam tha du lo wang mai mai lom kanin siam tha lo chu wa te chuan chanchin tha hi kap te tan chuan I engang po hian om to ila tir ko pola tong kam a top nan engang po hian om to ila lok nan ni vek to ka lok vek to tu chu ni me a ba ki ka to lo chu wa anei tu zokin an phat sana du du angan her kwal hi chu karil rulo na ve thrin chu chu in tha hrung le hlau chung chuin ka sei ngam ve ni chu e ka dik ber po ka tilo ma se a hlu e ma bible hi sier chi ngang u pathian tri na ilu tang chu thin lung in kha theng ani e ti kha no an bel le van a van tha em thri na na a kham om lo khop mai he episode 2 ma ngai ni hi a anon ti no no me kan sei tum a tin e tam tak po ni e duangin kan lut thuk man lo mai thena ma po e duang tok po ni ron soi man lo thin in ka sia ma ro chu e he e dar so ba te lo ri do der me kan tui chu ti ru le ro chu he ke zo ka fu ve thi si o e lo lo mai he o hello no mi sang thum don lo om reng ania a he viewership te zo ka khat hiam ve khat ya soi kar an lo o o ni e yeah so then hey viewers te hi pathia ka soi zau zau thina tulaya en tur thi atama en nom po tama kan kuta oma kan en chuai chuai theringa ama ro chu pathian thu hey ti ti pathian thu ti ti na ni janin kan thu soi te po heng an en tlat thin mi pathian thu ngai sakhi kan lovala tamem ka ti thalai te mo thina na tu na mi janin tu lo thir mek tu te poiwa na pa hol pathum pali vel baka chong kan leng do lo ni mo chutiang khop chon min min lo la thira tin an hnon thlir zel buka tianga thian thung ai sak lak mi kan la tam em em te hi kalom na ni thina hian me min tong trai pui zel ula tin hei kan rong bol pui jane na he pu salima po tong trai pui ngai support ngai tak ani veang chuwa in tong trai pui ve tur kan han som do a tin pathian ni le po tiang hian hun kan mang lenga zandar riat le chan ve a tho pathian ni le hun kan mang don ani chu chu tun kar lai hol vel bor ka hun man pui tu ri chu kan ron sei chok le don ani ti chuanin a hun tom nan ti la tong trai tu rin tong trai na he thir tu te pon ning na kin zel lo thir tu tu te pon tan pon yang zane thir life lo thir mek tu te tan po ti sa le tharawa nat na nei har san na nei te tan tiang chumi ta na min tong trai na tong trai na min phan sak turin pusali ma hi kan so manga ti chuan hun top lam kan mang donia to da tong trai turin so ma
ลมทุกันซอยลูกของอีชุ่งอ่ะอ๋ขอลมลูอ๋กอตีเอ๊ะนังนี่จะชูเฮ้ยแต่มันไหลจังอ่ะอันเราเสียดเสียนี่มมัินนไเหชลเวจังตีครับไปหมดโอเล้ยมันไหลโอ้ที่ไม่อะไรอยู่ก็ก็คืนอี่คุเตณ็มสมภาพมันไม่เวชันตัวตายเหรอตายเลยว่าไอ้ว่าอย่างนั้นว่าตีนปโอทุ้มไอ้ตัวโอ้นี่ต่างกันหลรูอตาผมอยากให้งานประเทียนซาละมินเชเวฮิไอ้หลังว่าใส่เลยว่าแต่กันตีเวรก็ต้องเขาเอ็มเราฟังชื่ออันนี้ลมเราว่าอ๋อมีรันฟอนเลยไม่ยังตีกันแล้วไอ้กันเราเตี้ยมินเบเวเตประเทียนวางไว้กันนี่ละลิสก็อินง่ายลมเดียวเรานังว่าจานี่นาเตียกับโกมเทจะพอฮีทราบล้ำกันเรื่อยว่าเขาพูดล้ำปังกันเรื่อยว่าแต่โจรมชูงาชวนคิดอินเนียเตียกันอินโกมบอร์ตฮีรู้ก็เตียกันบรันซ์ฮะนักตุกเพื่อจะไปเฮดอนลุตุก้าเพราะว่าตอนนี้เสียกันสิเลงอ่ะอ๋อมองไปสุกัดนเราโดยมชองีเนตี่ายอยู่ตัวกะลมลุตุก้าเกจังหวัดเกอันเดนี้กง่ายเดตกุะกเลตลมงอ๋อสุกัดง่ายสตูเตปอนนี่กาเฟลฟัมกิมเราก็ชะลอดีกันเสียมาเซมินจงใจปุยเรากำมลเวลุตุก้าเกี่ยมาอินกอมเสียก็อินสวยข้องไอ้ท่ากันนี่ละวะเทียนปะเทียนอินรงบอลินมินตีเวรังบอกเสียจวนอินมินเสียดสัวเปียงอินมินเราจงใจปุยเราอุติค่ะตีกันสวยโจทินเกี่ยเวไหมเละอีกทุสวยเละแชร์ริงตัวเตะเทียนเราเอ็มเราเทียร์จากเอ็มเอ็มปะค่ะก็เว้นหน้าหันกับเราหมู่เวกับลมลุตุก้าตีค่ะลมถูกกันสวยสุดกันนี่อ๋ออือ๋มออ๋อเอาเลอืยมตรงใจอ๋ออีตรงใจอ่ะฮาเลลูยาเมนลัลปามินคงไอตัวมิชาโลมิดิกโลเตลัลปามาเซนังมาดูงอยงอยอินเชียร์อินลำเลตฮีมังชีนะจูจูลัลปาอีทุเทียงลิมอาโปกันมุชินลัลปามานี่ลูกอะเทียนเตนเองกันตีตีนาโปนุปุยมาสลีกันวันดูตุยเลวโซดตีอะกันตีตีอะกระเทียนตีนะจังก็โหกัลกงอะกระถินลุงอรนอมสุปัดกันลลปาปะเทียนเฮียนอารมณ์ดุตุยเหลาสุอารมณ์บอลตัวเรียนทีอามีเตะอัฐันเตหีลลปาอะน้ำมังอัฐนาเตโปเฮียนลลปาอิดุตุยไงโลตีดำอิดุอาซอยซานอิดุทรีนะลลปาลิมนะเป็กอิดุทรีนะอีมังไงนะอาวางันอีข้องไงนั่นเองสุอีมังไงนะข้องไงนั่นสุอีฟ้าปาลลีสุอาคริสต์ตายมังไงเอ็มเฮคเวล่าเฮียนลลปาอิรอนตีระกันตานะตัวระลลปานัดตะกินลลปาทียอะเท่าเลยอันนี้จะมีวางส่วนเกี่ยนี่ยังแข่งปนลลปาอีกคงไงนะกันตรงอะลลปามาใส่ลมทูก็สิละเซลลปาจานี่นะหุ่นลมมตักไอ้ปุโรบาตันเองกันมังดูนะลลปาสวยอะเรอมะกูน้าวเทปนกระชงเทปนันเอ็นังตีกริงมาเซอันนี้นะอังตักสวยชัวง่ายเสียลลปาคงไอตะกินจงอาเทปนชวนหวยเซนนะมินเปล่ามาชนนะคงไอ้ตะกินจานินักอินคมนาโปก็อูน่าวแต่กันูเลป้าเทปโอหัดหานานเราจันไทยนานนั่งอินนาเราถกปกังเซจานินะไงทรงทรงแต่หัดสัตนะสังในอันเนียงมีปัดไม่เชียดนะจูอันยังดรักสันยังริลรุหานานยังดิเพรสชันกันตีแต่ชิสังอันยังลลป้าโปจุนิโรเซปุโรบาตเลไงทัตูแต่ทรงตุนหุนาเฮียนันทาราวตักซาลลิสัวคริสตามิงินดัมนาโลทังโรเซAmen. Lalpa, a chen zu hei thin na, no ma kalch halau te ke vung te, no ma ke zung pui, lalpa na te, mit na te, bengong te, na no ma ni lalpa tu na hien. Zung a chun dam na lo te nang tse. Amen. Hong ai te ngai thatu te zung a hien har thar na, sim na tel pian thar na kan chan chau te na nang in zani na hien. Kan ril ru tharau taksa ngai tu na in, i tharau tiang lim kal takin maron tukang tse. Lalpa, hong ai takin zu zuka di la, lalpa hun chatak.มินเป็นการอินคมช่วงอินบวยนะฮาร์สันนะเอ็มเอ็มประคับมาอมลวะอีเวนหิมนาลมทูกันสวยบุกเอ็ตินปุระบาตาโปรแกรมเทปโอยูทูบชแนลเทปโอลลปานังอินมัลส์ส้มเซลละลลปานังมามีเตะที่อาคมเช้าเซลละลลปามีตั้มตะกินเฮชแนลกัลตังะทาราวดัมนะลลปาซิมนาเตลพิเอ็นทาร์นาเทนโลชันเทนันการันตีละการันหลันสักบุกเอ็ลลปากลอมเอกีเฟไม่มินซอยสานฮิกลอมเอมาตีฮิลลปาทารินลอมถูกระสิลเซนิลลปาอุนหุนาเห็นกันสบายดัมนะกันทาราวกันตักซาลลิสัวมินเลวแทงรอสตีการันดีลนนเลลลิสัวมินกันดีเลยอาเมนอาเมนอาเมนอาวาลอมเอมอาวาโรปุยเอมลลปันนาทกเซลังตีริงิลาในที่น่ารอนสุดตั้งขานินผู้สลิมันรอนสุดตั้งขานินมานี่อินอ่า
rong bol na kong at suangay trin boka ina omangay din taksa chaklaw chungin rong bol na penwe mek boka tiang zong zong at suanin zanin lalaw tlir tu lalaw latlir tu zel tu ten min nga nang khan lo trong try puyila patien na lalaw dil puyila patienin akay fwoy zela ti chak dew dew tayo na turin trong try na lalaw tlenila din na chung te a then roll tha te a rong bol pui te po hello tong try sak je le la thome e janina min thlir tu te zong zong chunga lom thu kan so ye ti chuanin nang ma chon lo la mi lo la chua san lo la thlir tu te hi han mang tha good night phuti la tro mang tha hi ka ti le thina man ni po ka so to mang tha hin ti thina mut tui ti ro min min lo ti thina mo comment da ya pe pon mut tui ka ti to to na chon ka ti su ปะตบลุกติกะเนี่ยสิบะยังมังชาดิจูปะตบอ่ะนี่ปะเทียนนี่แหละฮิฮุ่นมันปุ้ยตุริกะสอยจักเจกเจกคอมแม่มาเสกะเล่นซูมซ้ําเตียงอ่าอย่าเองเฮาสันตุรูลุตุกไหมมิชิงินะตบนี่กันเสียดโลปัลตังเวตอเอรงบอลตุถะตักไหมเนี่ยฮุ่นกันมังโดนะอ๋อจันนี่ไหนจงกันละใส่โลพอตังกันเล่นซูมตังแมงเอง อินสุไทยในทาราวราเตปอนติเข้ามาเลยตรอกระบอมันอยู่ก็เราเทียร์ไงอ๋อเอาเลยเอ็นซาฟายินมุตุยเล็กอุเลมินเทียร์ตัวเตอืมมังชาตัวก็ชวกเทียมเกยฮิแล้วชวกโดนเราบ่อ๋อไม่เราละครอ๋อเตรอนี่เฮาบาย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 พุทธังอ๋อเออบายอ๋อกันจันเนลเตเราสับสไครบ์เจลอุลาคันซอมเจลนี่เอ๊ะบายบายอุเล่